science parks and areas of innovation are major science, technology, and innovation infrastructures that drive the country's economy. Science parks and areas of innovation in Thailand have been integrated as a network to facilitate research into innovation-based investment systematically. Science parks and areas of innovation are Software Park Thailand. Its roles are to promote and support Thai software entrepreneurs to grow strongly and develop automation, robotics, and intelligent electronics industries of the country. Thailand Science Park, an industry-oriented research community with one of the best innovative ecosystems in the country, comprises of leading universities and research centers, specialized in biotechnology, digital, advanced materials, and nanotechnology. In addition, almost 100 companies have their R&D laboratories here, conducting research on their own, as well as collaborating with others to speed up innovation and create higher return on investment. Regional Science Park comprises of the Northern, Northeastern, and Southern Science Parks. They are the regional infrastructures focusing on improving technological capabilities of the private sector in local areas and promoting investment in R&D to facilitate the development of local entrepreneurs, thereby connecting and supporting regional economy development. Food Annapolis, the hub connecting world-leading food companies. Thai food companies in all sizes, including startups, which are supply chain, to be in the same place with research institutes and leading universities, allowing easy access to several supporting units in order to produce high value added food products that have high demand globally, such as healthy food and functional food, foodceuticals, food additives, and nutrient extracts. At the Eastern Economic Corridor of Innovation, or EECI, research outcomes and innovations developed within science parks and areas of innovation can be further expanded to prototype production line for field test. EECI is the Center for National Research, which translates research developed in science parks and universities in Thailand into innovation and transferring high-level technology from abroad to drive Thailand's innovation-induced industries. EECI has six focus industries, which are modern agriculture, biochemicals, high-performance battery and modern transports, automation, robotics, and intelligent electronics, aviation and space, medical devices, EECI has developed a regulatory sandbox to serve as a testing ground for related innovations and also modernized rules and regulations. It is obvious that science parks and areas of innovation promote private sector capabilities in research development and innovation. The private sector can establish its own R&D lab to develop innovation and obtain maximum benefit from Thailand Board of Investment, and also connect with government labs or other private laboratories, and can reach many scientists, researchers, and innovators, including easy access to innovation development and technological business services and support. Science parks and areas of innovation have systematically integrated collaboration to support research and create innovation for the private sector, as well as to create industrial capability on the world stage and drive Thailand 4.0 for stability, prosperity, and sustainability. Science parks and areas of innovation.
connecting research and investment across Thailand. การพัฒนาประเทศให้เจริญก้าวหน้าทั้งทางเศรษฐกิจสังคมและสิ่งแวดล้อมต้องอาศัยวิทยาศาสตร์เทคโนโลยีและนวัตกรรมศูนย์เทคโนโลยีโลหะและวัสดุแห่งชาติ M-Tech สำนักงานพัฒนาวิทยาศาสตร์และเทคโนโลยีแห่งชาติสวทช.กระทรวงการอุดมศึกษาวิทยาศาสตร์วิจัยและนวัตกรรมมุ่งมั่นพัฒนาคนสั่งสมองค์ความรู้ยกระดับเทคโนโลยีและสร้างนวัตกรรมเพื่อพัฒนาอุตสาหกรรมเป้าหมายที่จะเป็นพลังสำคัญในการขับเคลื่อนเศรษฐกิจของประเทศ M-Tech ให้ความสำคัญกับการสร้างบุคลากรด้านเทคโนโลยีวัสดุโดยบ่มเพาะความคิดทางวิทยาศาสตร์และพัฒนาทักษะทางวิศวกรรมให้แก่เยาวชนไทยให้ความรู้ด้านโลหะและวัสดุผ่านโครงการต่างๆเช่นการพัฒนาทักษะการออกแบบและสร้างหุ่นยนต์ RDC เพื่อให้ใช้ความรู้และความคิดสร้างสรรค์โดยเน้นการลงมือปฏิบัติจริง M-Techยังให้คำปรึกษาแก่ภาคธุรกิจอุตสาหกรรมฝึกฝนทักษะด้านวิศวกรรมเพื่อยกระดับบุคลากรในภาคการผลิตให้มีความรู้ความชำนาญสูงขึ้นเพื่อเพิ่มผลิตภาพสร้างนวัตกรรมและสร้างรายได้ให้แก่ภาคเอกชน M-Tech เชื่อมั่นว่าเศรษฐกิจขับเคลื่อนได้ด้วยนวัตกรรมจึงวิจัยและพัฒนาเพื่อช่วยยกระดับอุตสาหกรรมเป้าหมายของประเทศอันได้แก่อุตสาหกรรมยานยนต์สมัยใหม่พัฒนาโครงสร้างน้ำหนักเบาแบตเตอรี่สำหรับยานยนต์ไฟฟ้าอุตสาหกรรมเชื้อเพลิงชีวภาพและเคมีชีวภาพพัฒนาไบโอดีเซลคุณภาพสูง B10 การเกษตรและเทคโนโลยีชีวภาพพัฒนาสารบีเทพสารรักษาสภาพน้ำยางสดและบรรจุภัณฑ์แอคทีฟแพคยืดอายุผลิตผลสดอุตสาหกรรมอาหารพัฒนาอาหารบดเคี้ยวง่ายไส้กรอกไขมันต่ำเพื่อสุขภาพอุตสาหกรรมวัสดุและอุปกรณ์ทางการแพทย์รองเท้าเฉพาะบุคคลและนวัตกรรม Human Centric Design หุ่นยนต์เพื่ออุตสาหกรรมพัฒนาหุ่นยนต์อัตโนมัติสำหรับการพ่นเคลือบและเชื่อมอัตโนมัติในโรงไฟฟ้านอกจากนี้ M-Tech ยังมีแผนงานเพื่อวางรากฐานสำหรับเทคโนโลยีในอนาคตเพื่อรองรับการเปลี่ยนแปลงทางเทคโนโลยีอันจะส่งผลให้อุตสาหกรรมของประเทศมีความเข้มแข็งสามารถแข่งขันได้ในตลาดโลกเช่นดำเนินการด้าน Materials Informatics การพิมพ์3มิติ Additive Manufacturing และการเชื่อมวัสดุต่างชนิดหรือ Dissimilar Materials Joining เพื่อใช้ในการออกแบบวัสดุและกระบวนการผลิตใหม่เป็นต้นเทคโนโลยีวัสดุคือรากฐานสำคัญของการพัฒนาอุตสาหกรรมแห่งอนาคต M-Tech จึงมุ่งยกระดับภาคธุรกิจอุตสาหกรรมให้ก้าวไกลขับเคลื่อนเศรษฐกิจไทยให้ก้าวหน้าและพัฒนาคุณภาพชีวิตของคนไทยให้กินดีอยู่ดีอย่างยั่งยืนตลอดไปสวัสดีครับแขกผู้มีเกียรติทุกท่านยินดีต้อนรับเข้าสู่กิจกรรม Executive Talk ในวันนี้ที่จัดขึ้นโดยทีมอุทยานวิทยาศาสตร์ประเทศไทยผมนายรักเกียรตินิยมวิชารับหน้าที่เป็นพิธีกรในช่วงนี้ครับโดยกิจกรรมนี้เป็นเวทีเพื่อเปิดโอกาสในการสร้างความร่วมมือโดยแบ่งเป็นซีรีส์ตามศูนย์แห่งชาติครับสำหรับ M-Tech หรือศูนย์เทคโนโลยีโลหะและวัสดุแห่งชาติจะเป็นศูนย์แรกที่จะมาแลกเปลี่ยนมุมมองรวมถึงพูดคุยกันในวันนี้ครับซึ่งบรรยากาศในวันนี้ก็จะสบายๆเป็นกันเองครับทั้งนี้ทางทีมงานผู้จัดต้องกราบขอบพระคุณทุกท่านโดยเฉพาะอย่างยิ่งวิทยากรทั้งสองท่านดร.จุลเทพผอ.ศูนย์ M-Tech และดร.กฤษดารองผอ.ศูนย์ M-Techและทุกๆท่านที่มีส่วนร่วมกับกิจกรรมในวันนี้ครับทั้งท่านที่อยู่ในห้องนี้และท่านที่รับชมผ่านทาง Facebook Live ทั้งนี้หากภาพหรือเสียงไม่ชัดเจนหรือท่านมีคำถามท่านสามารถแจ้งผ่านช่องทาง Live ได้เลยนะครับยังไงก็รบกวนทุกท่านช่วยกันกดแชร์ด้วยนะครับก็ผมก็ขอกล่าวถึงกำหนดการในวันนี้คร่าวๆครับโดยเริ่มแรกจะเป็นพิธีเปิดในเวลา 14:35 นและต่อด้วยกิจกรรม Executive Talk ซึ่งประกอบด้วยหัวข้อDomain of Utilization หรือกลุ่มผลงานวิจัยและพัฒนาเทคโนโลยีวัสดุตามกลุ่มเป้าหมายการใช้ประโยชน์ของ M-Tech ครับและ2โอกาสการสร้างความร่วมมือต่อยอดงานวิจัยไปกับ M-Tech ต่อด้วยช่วงถามตอบและช่วงพิธีปิดงานครับผมก็คิดว่าทุกท่านคงอยากรับฟังการบรรยายแล้วเพื่อไม่ให้เป็นการเสียเวลาผมขอเรียนเชิญนายสัตวแพทย์สนัดวงศ์ทวีทอง
รองผู้อำนวยการอุทยานวิทยาศาสตร์ประเทศไทยเป็นเกียรติขึ้นมากล่าวเปิดกิจกรรม Executive Talk ในครั้งนี้ครับขอเรียนเชิญพิสนัทด้านหน้าเวทีเลยครับครับขอกล่าวสวัสดีทุกท่านนะครับแล้วก็เรียนดร.จุลเทพขจรไกรกูลผู้อำนวยการศูนย์เทคโนโลยีระหว่างวัสดุแห่งชาติหรือ MTECนะครับดร.กฤษดาประภากรนะครับรองผู้อำนวยการ MTECนะครับที่วันนี้ได้มีโอกาสเป็นเกียรติเข้ามานะครับในบรรยากาศ Executive Talk นะครับ at THP ครั้งแรกนะครับแล้วก็ขอสวัสดีนะครับแขกผู้มีเกียรตินะครับบริษัทสมาชิกในอุทยานวิทยาศาสตร์ประเทศไทยแล้วก็ผู้ชมทางบ้านที่ติดตามทาง Facebook Live นะครับที่นี่นะครับอุทยานวิทยาศาสตร์ประเทศไทยก็เป็นนิคมวิจัยแห่งแรกของประเทศนะครับก็มีศูนย์วิจัยระดับประเทศอยู่ที่นี่นะครับมี40แห่งชาตินะครับมี Mtech Nectech Biotech และ Nanotech แล้วก็ล่าสุดนะครับเราก็จะเพิ่งได้รับการอนุมัติจากครม.นะครับก็เป็นศูนย์วิจัยเกี่ยวข้องกับทางเทคโนโลยีนะครับหรือเรียกว่า Mtech ในตรงส่วนนี้นะครับนอกจากนี้เองนะครับก็จะมีนักวิจัยที่ทำงานที่นี่ full time บุคลากรของสวทช.ประมาณ 3,000 ท่านนะครับก็มี PhD ประมาณ700กว่าคนที่จะช่วยผู้ประกอบการนะครับที่จะให้มีนวัตกรรมใหม่ๆออกสู่ตลาดได้มากขึ้นนอกจากนี้นะครับในอุทยานวิทยาศาสตร์ประเทศไทยก็ยังมีส่วนที่เป็นบริษัทเอกชนครับทั้งบริษัทต่างชาติบริษัทขนาดใหญ่ SME แล้วก็สตาร์ทอัพในตรงส่วนนี้กันสำหรับกลไกที่จะช่วยเหลือภาคอุตสาหกรรมนะครับของสวทช.หรืออุทยานวิทยาศาสตร์ประเทศไทยมีมากมายนะครับทั้งทางด้านการเงินนะครับทางด้านเทคโนโลยีและด้านการวิจัยพัฒนาโดยเฉพาะสำหรับท่านที่มีธุรกิจเกี่ยวข้องกับภาครัฐนะครับตอนนี้เองรัฐบาลก็มีการส่งเสริมนะครับการขึ้นบัญชีนวัตกรรมไทยนะครับงบประมาณ 30% นะครับสามารถจัดซื้อได้โดยที่ไม่ต้องไปประมูลอันนี้ก็จะช่วยเหลือผู้ประกอบการได้เป็นอย่างดีรวมถึงทั้งก็มีโครงการ iTab โครงการศูนย์บ่มเพาะธุรกิจเทคโนโลยีต่างๆในตรงส่วนนี้นะครับสำหรับวันนี้นะครับเราก็คาดหวังว่าทุกท่านนะครับก็จะได้ประโยชน์จากการกิจกรรมในวันนี้นะครับแล้วก็ขอให้ทุกท่านนะครับประสบความสำเร็จหลังจากช่วงที่ภาวะคลายล็อกของโควิดนะครับแล้วก็มีไอเดียดีๆที่จะคิดอะไรสิ่งใหม่ๆแล้วก็โดยที่อุทยานวิทยาศาสตร์ประเทศไทยก็จะช่วยท่านนะครับสามารถดำเนินการได้อย่างรวดเร็วและคือมีสปีดนะครับแล้วก็ทำได้ดีกว่าแล้วก็เบตเตอร์แล้วก็โพสเปอร์นะครับก็ขอขอบคุณมากครับต้องขอขอบพระคุณพี่สนั่นให้เกียรติและกล่าวเปิดงานในครั้งนี้ครับก็ก่อนที่เราจะเริ่มกิจกรรมผมขออนุญาตเล่าประวัติของวิทยากรทั้งสองท่านซึ่งผมคิดว่าทุกท่านน่าจะทราบกันดีอยู่แล้วซึ่งไม่ใช่ใครที่ไหนครับก็เป็นหัวเรือใหญ่ของ Mtech นั่นเองก็คือท่านแรกดร.จุลเทพขจรชัยกูลผู้อำนวยการศูนย์เทคโนโลยีโลหะและวัสดุแห่งชาติ Mtech ขอเรียนเชิญดร.จุลเทพทางด้านหน้าเลยครับสำหรับดร.จุลเทพจบปริญญาเอกสาขาวิศวกรรมศาสตร์ปรัชญาดุษฎีบัณฑิตโลหะการและวัสดุที่ University of Connecticut สหรัฐอเมริกาโดยมีความเชี่ยวชาญด้านเทคโนโลยีการออกแบบและการผลิตรวมถึงการบริหารการวิจัยพัฒนาเทคโนโลยีและการสร้างนวัตกรรมครับและท่านที่2คือดร.กฤษดาประภากรรองผู้อำนวยการศูนย์ Mtech ขอเชิญดร.กฤษดาด้านหน้าเวทีเลยครับก็สำหรับดร.กฤษดาจบปริญญาเอกสาขาวัสดุศาสตร์และวิศวกรรมวัสดุปรัชญาดุษฎีบัณฑิตกระบวนการผลิตเหล็กและเหล็กกล้าที่ Carnegie Mellon Universityประเทศสหรัฐอเมริกาโดยมีความเชี่ยวชาญด้านกระบวนการผลิตเหล็กและเหล็กก้าสมบัติทางกลและการแปรรูปของเหล็กแผ่นและเทคโนโลยีการรีดขึ้นรูปครับก็ทางนี้ก็ขอเสียงปรบมือต้อนรับวิทยากรผู้ทรงเกียรติทั้งสองท่านครับไปเปิดหน้าได้ยินไหมครับก็ได้มีโอกาสคุยกับทางหลายๆท่านที่เป็นผู้ที่มาใช้พื้นที่นั้นครับก็เรียกว่าเป็นทีมเนี่ยมาคุยแล้วก็พอมาล่าสุดก็คุยกับน้องอาร์ฟบอกว่ามันน่าจะมีโอกาสมานั่งเล่าให้ฟังบ้างนะว่าเราทำอะไรกันแล้วก็เป็นบรรยากาศแบบคุยกันให้ข้อมูลง่ายๆเนี่ยไม่ได้มีการเตรียมสไลด์มาเลคเชอร์อะไรนะครับถือว่าเป็นการคุยมากกว่าจริงส่วนหนึ่งผมอาจจะได้อินพุตได้ข้อแนะนำดีๆจากทางลูกค้าผู้เช่าอุทยานช่วยด้วยซ้ำทีนี้ในวันนี้เนี่ยหลักๆที่ตั้งใจมานั่งคุยให้ฟังเดี๋ยวคงจะคุยกันไปในเวลาประมาณชั่วโมงกว่านะครับว่าที่อยากให้รับรู้ว่าเทคโนโลยีวัสดุ Mtech เองเนี่ยพร้อมกับเครือข่ายที่ทำงานด้วยกันเนี่ยนะครับ
ทำอะไรอยู่บ้างแล้วก็จะมีโอกาสที่จะเป็นประโยชน์กับพวกเราหรือเพื่อนๆพวกเราที่อยู่ในแวดวงประกอบการกิจการในด้านต่างๆอะไรบ้างผมขออนุญาตเริ่มอย่างนี้นะครับเดี๋ยวในช่วงต้นเนี่ยหลังจากจบวันนี้สิ่งที่ตั้งใจไว้เนี่ยน่าจะเป็นคีย์เทคเอาเวย์ที่น่าจะเป็นประโยชน์บ้างหรือเป็นจุดเริ่มต้นให้เรามีโอกาสได้พูดคุยกันในเชิงลึกต่อกับนักวิจัยก็ดีเนี่ยจะมีอยู่3พอยต์อะไรอ่ะหลักๆด้วยกันคืออันแรกว่ารู้ว่า Mtech ณปัจจุบันเนี่ยกำลังทำอะไรอยู่แล้วก็สิ่งที่เป็นในระยะใกล้ๆที่มีความสามารถเนี่ยพวกเราอาจจะใช้ประโยชน์หรือแนะนำให้เพื่อนๆใช้ประโยชน์ยังไงได้บ้างในการทำงานด้วยกันในองค์ความรู้หรือขีดความสามารถทางเทคโนโลยีในขอบเขตที่ Mtech ดำเนินการอยู่นะครับในส่วนที่2สิ่งที่พวกเรามองไปข้างหน้าแล้วเริ่มสร้างความสามารถทางเทคโนโลยีไปข้างหน้าซึ่งมันก็ไม่มีอะไรการันตี 100% หรอกว่าความรู้ที่เราสร้างขึ้นเนี่ยจะเป็นประโยชน์ในเชิงธุรกิจในเชิงอุตสาหกรรมในเมื่อไหร่เราคิดคล้ายๆกับที่หลายคนคิดว่ามันน่าจะมีศักยภาพแล้วอาจจะช่วยกันเติมเต็มตรงนี้ขับเคลื่อนไปข้างหน้าในการสร้างศักยภาพชุดใหม่ซึ่งเราได้ยินภาษามาตลอดคำว่า S-curve มันจะใช้ได้ในทุกแวดวง Mtech เองก็จะมี S-curve ในเรื่องของการสร้างเทคโนโลยีกับการวิจัยควบคู่ไปกับ S-curve ที่เป็นภาคอุตสาหกรรมของประเทศเดี๋ยวเราเล่าตรงนั้นให้ฟังด้วยแล้วก็ประเด็นสุดท้ายซึ่งเดี๋ยวเราจะให้ข้อมูลได้เยอะมากด้วยก็คือว่าในระบบการวิจัยของประเทศเราปัจจุบันเนี่ยเข้าไปถึงไหนการที่เรามีกระทรวงใหม่ระบบการให้งบประมาณให้ทรัพยากรในการสร้างคนสร้างโครงสร้างพื้นฐานมาช่วยพวกเราขับเคลื่อนการทำธุรกิจการทำเศรษฐกิจเนี่ยโดยการใช้ประโยชน์จากวิทยาศาสตร์เทคโนโลยีมันมีช่องทางอะไรบ้างแล้วก็เราจะได้ยินบ่อยๆจากภาครัฐที่ว่ามีการทำงานในรูปแบบของ PPP Public Public Private Partnership จนมาปัจจุบันเป็น4ฝ่ายเป็นจตุภาคีนะครับมีภาครัฐเอกชนหน่วยงานวิจัยภาคการศึกษาพวกนี้มันมีอะไรอยู่บ้างก็เนื้อหาประมาณนี้ผมขออนุญาตเริ่มให้เห็นภาพง่ายๆว่าเวลาเราพูดถึงวัสดุจริงๆแล้ววัสดุมันมีอยู่รอบตัวมีทุกอย่างเลยในส่วนของเทคโนโลยีวัสดุที่ Mtech ทำเนี่ยชื่อ Mtech ก็จริงแต่จริงๆแล้วเนี่ยขีดความสามารถทางเทคโนโลยีของ Mtech เนี่ยที่เราสร้างสั่งสมกันมาโดยเฉพาะในช่วงระยะเวลาหลังเนี่ยนอกเหนือจากทางด้านวัสดุศาสตร์และวิศวกรรมซึ่งวัสดุก็จะมีกลุ่มวัสดุต่างๆโพลิเมอร์เซรามิกโลหะแล้วแต่นะครับจะขอบเขตขยายไปถึงขีดความสามารถในเรื่องของการออกแบบและวิศวกรรมรวมถึงเทคโนโลยีการผลิตด้วยซึ่งส่วนเนี้ยจะเป็นส่วนที่ถ้าคนที่ไม่ได้เข้ามาคลุกคลีกับ Mtech เนี่ยจะอาจจะไม่ค่อยรู้ว่าเรามีขีดความสามารถตรงนี้อยู่นะครับตรงนี้เดี๋ยวจะมีตัวอย่างเล่าผ่านผลงานทีนี้วิธีการทำงานของเราในระยะหลังๆเนี่ยเราไม่ได้บอกว่าโครงสร้างข้างในเรามีกี่กลุ่มวิจัยมีกี่แลบอะไรยังไงพวกนี้ก็มีพัฒนาการของมันอยู่เรื่อยๆเดี๋ยวก็ปรับเปลี่ยนไปตามบริบทต่างๆแต่สิ่งที่เราพยายามจะเล่าแล้วคุยคนข้างนอกจะบอกว่าในกลุ่มเทคโนโลยีวัสดุกับกลุ่มขีดความสามารถทางการออกแบบวิศวกรรมที่เราทำงานกันอยู่เนี่ยเรามีเป้าที่จะไปตอบให้กลุ่มที่น่าจะใช้ประโยชน์ตรงนี้ได้ในรูปแบบต่างๆซึ่งส่วนใหญ่ก็จะหวังในเชิงของธุรกิจสร้างเศรษฐกิจหรือว่าในเชิงสังคมสาธารณะมีอะไรบ้างเรามีส่วนที่เกี่ยวข้องกับภาคเกษตรกรรมประมาณหนึ่งไม่ได้เยอะเหมือนกับไบโอเทคนะครับโดยศาสตร์ของมันไม่ได้เยอะเดี๋ยวจะเล่าให้ฟังว่ามีอะไรบ้างแล้วก็เรามีส่วนที่เกี่ยวข้องมากขึ้นมาหน่อยกับเกษตรอุตสาหกรรมหมายถึงว่าเราใช้ผลผลิตจากภาคเกษตรมาทำการผลิตเพิ่มมูลค่ามันในเชิงอุตสาหกรรมมากขึ้นถ้าตัวหนึ่งที่เราโปรยไว้ก่อนเลยคือว่าเรามียางพาราเราถือเป็นวัสดุหลักตัวหนึ่งตัวเนี้ยเราทำอะไรเยอะพอสมควรเลยนะครับแล้วก็ทำงานเพื่อนไบโอเทคอื่นๆด้วยเรามีกลุ่มใหญ่ของ Mtech ที่ทำงานเกี่ยวกับพวกภาคอุตสาหกรรมการผลิตซึ่งอยู่ในซัพพลายเชนของ Manufacturing Industry หรือว่าบริการทางวิศวกรรมทั้งหลายที่เป็น OEM ก็ดี IM ก็ดีที่เป็นวงจรสายโซ่การผลิตให้ตั้งแต่เทียร์ล่างๆจนไปถึงเทียร์ใหญ่อุตสาหกรรมยานยนต์ก็ดีไฟฟ้าอิเล็กทรอนิกส์ก็ดีนะครับก่อสร้างก็ดีแล้วก็เรามีการจัดตามมิติของลักษณะของการเอาเทคโนโลยีมาใช้ประโยชน์ซึ่งตรงนี้อาจจะมีโอกาสเข้ามาเกี่ยวข้องกับพวกเราได้มากขึ้นที่ไม่ได้เป็นกิจการขนาดใหญ่ในกลุ่มที่เราเรียกว่าสุขภาพด้วยความเป็นอยู่ทั้งในเรื่องของวัสดุศาสตร์กับเทคโนโลยีทางด้านพัฒนาในเรื่องอาหารทางเลือกครับเดี๋ยวจะเล่าให้ฟังนิดหน่อยในเรื่องของพวกเห็นมีกลุ่มลูกค้าที่ทำทางด้านธุรกิจอาหารอยู่พอสมควรอาจจะเคยทำงานด้วยกับทีมวิจัย Mtech แล้วเรามีเทรนด์ในเรื่องของพวกการบริโภคอาหารที่มันจะเป็นผลต่อสุขภาพดีมากขึ้นหรือว่าอาหารผู้สูงวัยเราจะมีทีมใจทำงานด้านนี้นะครับหรือว่าแม้แต่กระทั่งการออกแบบวิศวกรรมที่มานั่งพัฒนาระบบต่างๆในการสร้างคุณภาพชีวิตความเป็นอยู่โดยเฉพาะในเรื่องของ aging society ที่มันเข้ามาเดี๋ยวมีตัวอย่างให้ฟังนะครับแล้วก็ขยับถัดมาอีกกลุ่มนึงก็คือกลุ่มที่เกี่ยวกับในเรื่องของ
ื่อกี้เราพูดถึงสุขภาพและคุณภาพชีวิตความเป็นอยู่ที่ดี health and wellness ควบคู่กันไปนั่นคือมองที่ตัวเราเป็นศูนย์กลางอีกกลุ่มหนึ่งก็คือว่ากลุ่ม quality of living and safety เราพูดถึง environment ที่จะเข้ามามีส่งผลต่อรอบตัวเราหมายถึงอาคารสถานที่ที่อยู่กลุ่มพวกนี้ก็จะกลุ่มเทคโนโลยีวัสดุทางด้านพวกเซรามิกวัสดุก่อสร้างรวมถึงเทคโนโลยีที่เกี่ยวเรื่องสิ่งแวดล้อมที่สุดเนื่องจากวัสดุเข้ามาตัวนี้ก็จะมีมิติของการพัฒนาเทคโนโลยีออกมาเป็นคำตอบให้กับสังคมนะครับแล้วก็อีกกลุ่มหนึ่งซึ่งเมื่อกี้ทางพิศนัทได้แนะนำไปแล้วแล้วมีทางด้านเทคโนโลยีพลังงาน M-Tech เองเนี่ยก็จะเป็นแกนหลักที่จะเป็นการรวบรวมกลุ่มวิจัยต่างๆที่ทำงานอยู่ในสวช.จากศูนย์แห่งชาติต่างๆในการสร้างเรื่องพลังงานออกมาอันหนึ่งก็จะมีทั้งพลังงานทางเลือกทั้งในเรื่องของระบบกักเก็บพลังงานนี่ก็จะขึ้นไปเป็นศูนย์ใหม่เดี๋ยวผมจะเปิดให้ฟังว่าทำอะไรบ้างหลักๆภายใต้กลุ่มพวกนี้เนี่ยเดี๋ยวผมจะขออนุญาตเล่าให้ฟังว่าสิ่งที่เราทำงานให้ฟังพอเป็นตัวประกอบให้เห็นภาพนิดๆสิ่งที่พวกเราพยายามจะขับเคลื่อน M-Tech ผมขอให้ข้อมูลนิดนึงว่าในมุมมองที่เรามองแล้วก็เชื่อว่าไม่น่าจะคลาดเคลื่อนจากความคาดหวังของคนที่ใช้ประโยชน์จากหน่วยงานของเรานะครับว่าผมบอกว่าผมจะไม่มีคำพูดว่า M-Tech ทำงานวิจัยประยุกต์หรือทำงานวิจัยพื้นฐานว่าเช่นเดียวกับศูนย์ชาติอื่นแต่สิ่งที่ M-Tech ทำคือว่าไม่ว่าจะงานวิจัยประยุกต์หรืองานวิจัยพื้นฐานนั่นคือว่าเรามองว่าการวิจัยและพัฒนาเป็นเครื่องมือเป็นกระบวนการในการสร้างโซลูชันในการสร้างนวัตกรรม innovation ให้กับกลุ่มการใช้ประโยชน์ที่ผมพูดถึงมาเมื่อกี้เทคโนโลยีบางเทคโนโลยีมันอาจจะข้ามไปมาสามารถไปประยุกต์ใช้ประโยชน์ในแต่ละกลุ่มได้วิธีการที่เรามองที่เราบริหารการวิจัยใน M-Tech กับทำงานร่วมกับเครือข่ายเรามองยังไงเรามองว่าแต่ละเทคโนโลยีที่เราสร้างขีดความสามารถซึ่งมาจากพื้นฐานการสร้างความรู้ก่อนเนี่ยเรามองมันเป็น S curve เหมือนกันแต่ว่ามันก็จะมีระยะของการสร้างความรู้พื้นฐานจนได้ความรู้แล้วเนี่ยพัฒนาเพื่อให้มันเกิดศักยภาพในการใช้งานตามเป้าหมายบางอย่างเป้าหมายก็ขึ้นอยู่กับกลุ่มที่เราพูดมา 4-5 กลุ่มเมื่อกี้นะครับแต่ละระยะเนี่ยมันก็จะมีขั้นตอนของมันแล้วก็การทำงานที่เป็นพื้นฐานการทำงานที่เป็นประยุกต์ต่างๆกันไปเครื่องมือต่างๆที่สวช.มีในเรื่องของเงินทุนในเรื่องมาตรการต่างๆก็ดีเนี่ยก็จะไปเข้มข้นในเรื่องของระยะ development ปลายๆจนถึงระยะการใช้ประโยชน์เราแบ่งเป็นช่วง flow work ช่วง development แล้วก็เป็นช่วง utilization นั่นคือที่มาว่าในช่วงเวลาที่พวกผมบริหาร M-Tech อยู่เนี่ยผมมองในเรื่องของกลุ่มการใช้ประโยชน์เพื่อที่จะ backward กลับมาว่าเพื่อที่ให้ปลายทางเป็นอย่างนั้นแล้วเนี่ยเรายังขาดความรู้อะไรตรงไหนเราจะสร้างเองสร้างกับใครช่วง develop เราจะ develop กับใครกับพวกเราหรือกับเพื่อนๆพวกเราในรูปแบบไหนได้บ้างตรงไหนมันควรจะเป็นแพลตฟอร์มตรงไหนมันควรจะเป็นนิชต่างๆเนี่ยก็จะมีมิติการจัดการเข้ามาภายใต้แต่ละกลุ่มไอ้ S curve ที่เราทำเทคโนโลยีเนี่ยเราก็จะมีอยู่ประมาณสัก30ปลายๆของ family technology S curve ใหญ่ๆย่อยลงไปก็จะเป็น research S curve และก็หมายความว่าตรงนั้นเนี่ยก็จะเป็น research มี objective ดูแลแต่ละ stageหวังว่ามันจะเกิดผลอะไรเมื่อไหร่ทั้งงานที่เราลงทุนเองงานที่เรารับจากแหล่งทุนงานที่เราทำร่วมกับผู้ประกอบการต่างๆนะครับผมยกตัวอย่างให้ดูในภาคที่เราไปเกี่ยวกับเกษตรกรรมมีไม่มากจะเป็นกลุ่มที่ทำเทคโนโลยีวัสดุทางด้านพวกโพลิเมอร์แล้วก็กลุ่มออกแบบอุตสาหกรรมทางด้านโรงเรือนและมีการพัฒนาฟิล์มโรงเรือนในการคัดกรองย่านรังสี UV ต่างๆก็ดีที่ต้องทำงานร่วมกับคนที่มีความรู้ทางด้านเกษตรกรรมว่าคลื่นความถี่แสงแบบไหนจะเกื้อให้พืชผักผลไม้ที่มีมูลค่าชนิดไหนจะเริ่มเติบโตได้ดีแล้วก็มีการทำเทคโนโลยีโรงเรือนต่างๆซึ่งก็จะเป็นฐานส่วนหนึ่งในการที่จะนำไปสู่การทำเกษตรสมัยใหม่เราเห็นเป็นพันธุ์แฟคทอรี่ก็ดีพวกนี้ก็จะเป็นเบสส่วนหนึ่งเรามีกลุ่มนักวิจัยบางส่วนที่ทำในเรื่องของวัสดุปลูกทางเลือกการปลูกในเออร์เบิร์นไลฟ์เออร์เบิร์นลิฟวิ่งก็จะมีวัสดุปลูกทางเลือกต่างๆก็จะมีนักวิจัยทั้งเซรามิกทั้งพลิเมอร์ทำงานพวกนี้อยู่นะครับขยับเข้ามาที่เรามีเยอะผมเล่าให้ฟังแล้วก็ไม่แน่ใจว่าเผื่อพวกเราอาจจะมีเพื่อนๆหรือว่าคนที่เป็นเครือข่ายทำงานในแวดวงธุรกิจด้วยกันเนี่ยมีโอกาสได้ใช้ประโยชน์เรื่องยางพาราเราเป็นอะไรที่เรามีเป็นวัสดุตัวเดียวที่บอกได้เลยว่าเป็นวัสดุที่เรามีศักยภาพสูงเพราะเรามีแหล่งทรัพยากรตั้งแต่ต้นทางจะมีโอกาสไปทำอะไรปลายทางได้จะไม่เหมือนวัสดุตัวอื่นที่มาโดนกำหนดในประเทศสากลมาพวกเหล็กอลูมิเนียมต่างๆโดนกำหนดมาเกือบหมดเลยสิ่งที่เราทำคือว่าเรามีการทำตั้งแต่กึ่งๆปลายของต้นน้ำนะครับในเรื่องของการรักษาสภาพที่มันเป็นกรีน
ือเทคโนโลยีที่เป็นมิตรกับสิ่งแวดล้อมยางพาราเนี่ยเริ่มต้นเนี่ยเราเริ่มต้นมาจากน้ำยางจากต้นแทปปิ้งมากรีดมาเราพยายามจะปรับแพ็กทีสเพราะว่าสิ่งที่เกิดขึ้นในโลกเนี่ยยางพาราแข่งกับยางสังเคราะห์ยามใดที่ยางสังเคราะห์ราคาถูกยางพาราก็จะโดนเป็นทางเลือกรองแล้วสิ่งที่เป็นข้อกีดกันคล้ายๆในหลายอุตสาหกรรมที่เกิดขึ้นในประเทศไทยคือว่าก็จะเริ่มมีข้อกีดกันไม่ว่าจะมิติของสิ่งแวดล้อมความยั่งยืนต่างๆเนี่ยมาเป็นข้อห้ามว่าถ้าเราจะส่งสินค้าที่ใช้วัตถุดิบนี้ออกไปขายในต่างประเทศใน EU หรือโชว์ใน EU ก็ดีเขาจะคิดมึงเก่งขึ้นมาว่าถ้าคุณไม่ทำตามตรงนี้ไม่มี good agriculture practice ไม่มี good manufacturing practice ซึ่งก็จะบอกมาว่าสำหรับอุตสาหกรรมยางพารามีอะไรบ้างเนี่ยต่อไปเราก็จะตกขบวนทำอะไรไม่ได้สิ่งที่ทีมวิจัย M-Tech ทำส่วนใหญ่ก็คือในเรื่องของว่าพัฒนาทางเลือกในการพัฒนาสารที่เป็นมิตรกับสิ่งแวดล้อมในการรักษาสภาพน้ำยางก็เป็นของที่มันสามารถดูดเน่าได้แล้วก็แปลงมาเป็นก่อนที่จะไปใช้ในกระบวนการผลิตเป็นน้ำยางข้นก็ดีไปทำยางแห้งก็ดีเรามีการทำยางที่โปรตีนต่ำเรามีการทำยางที่ปกติสารรักษาสภาพก็คือว่าใช้อมโมเนียไฟอมโมเนียต่ำแล้วจะหาสารทดแทนอะไรที่ไม่แพงกว่าอุตสาหกรรมยังเดินได้อย่างนี้เป็นต้นนะครับขยับถัดมาอีกกลุ่มนึงในส่วนของที่เป็นในเรื่องของเกี่ยวกับเกษตรเดี๋ยวผมอาจจะลองให้ลูกศิษย์ลองเล่าในเรื่องของตัวพัฒนาโอกาสในการพัฒนาวัสดุจากแหล่งธรรมชาติก็จะเป็นไบโอเบสมาเทียลตัวนี้ก็มีอันที่มีคุณภาพนะครับอันนี้ก็ต้องบอกว่าเรื่องของวัสดุจากธรรมชาติเนี่ยเรามองอยู่นานพอสมควรแล้วและตอนนี้ก็เป็นเทรนด์โลกอยู่แล้วที่ทุกคนรู้อยู่นะครับตอนนี้สิ่งที่เรามองมากกว่านั้นคือคนก็จะมอง M-Tech as a material มองมากกว่านั้น as a manufacturer designer นะครับแต่จริงๆแล้วเรื่องของวัสดุธรรมชาติเนี่ยเราก็เรียกว่าง่ายคือเราไม่ใช่คนเดียวที่จะมองตรงนี้แล้วก็เดินต่อไปได้นะครับคือตรงนี้มันมีสิ่งที่สวทช.เนี่ยบ่มเพาะมาสัก 2-3 ปีนะครับทีมนี้เนี่ยรีเสิร์ชแนวนี้เรียกว่า integrated platform นะครับซึ่งถ้าท่านเข้ามาอยู่โดยเฉพาะท่านที่เข้ามาอยู่ในอุทยานวิทยาศาสตร์เนี่ยจะรู้ว่าเรามีศูนย์หลาย4 ศูนย์แห่งชาตินะครับและตอนนี้ก็กำลังจะมีศูนย์ที่5อยู่นะครับจริงๆศูนย์ระหว่างศูนย์แห่งชาติเนี่ยทุกคนก็จะนึกว่าเราอยู่คนละตึกก็ต่างคนต่างทำงานกันไปแต่จริงๆเมื่อเรียกว่าง่ายเมื่อ3ปีที่แล้วเนี่ยทางผู้บริหารสวทช.เนี่ยก็มีอินิเชียทีฟขึ้นมาว่าขอให้การร่วมงานเนี่ยแต่ก่อนมันจะไม่ค่อยเป็นทางการนะครับแต่ตอนเนี้ยเราก็จะมองเป็นในระดับที่เรียกว่าเป็นทางการแล้วจัดเป็น research program ที่เรียกว่า integrated technology platform นะครับ integrated technology platform เนี่ยก็คือว่าเป็นการทำงานร่วมกันระหว่างศูนย์แห่งชาตินะครับอย่างโจทย์ที่เรียกเกี่ยวกับ material นะครับจากธรรมชาติเนี่ยเราก็มองว่าตัวเรา as a material เองเนี่ยส่วนใหญ่มันจะมองที่ material อุตสาหกรรมนะครับอันนี้เราก็มีเพื่อนอยู่ใกล้ๆนะครับโดยเฉพาะ biotech หรือไม่ก็ด้วย nanotech ก็ร่วมด้วยนะครับเราก็เลยคุยกันว่าเราน่าจะมีรีเสิร์ชที่มองทั้งเชิงลึกบวกกับมองทั้งสภาพที่สอดคล้องกับประเทศซึ่งประเทศเราเนี่ยมีความหลากหลายทางธรรมชาตินะครับแล้วก็มองทั้งแอปพลิเคชันด้วยนะครับหรือว่า potential ของการใช้งานนะครับเราก็เลยคุยกันว่าเรามาสร้างรีเสิร์ชที่เป็น multidisciplinary นะครับก็คือ biobased material research team นะครับตรงนี้เนี่ยเราก็คุยกันนะครับซึ่งเราก็ใช้เวลาพอสมควรกว่าจะหาประเด็นเรื่องที่จะทำนะครับแล้วเราก็ตอนนี้เนี่ยรีเสิร์ชเนี้ยก็รันมาประมาณสัก2ปีนะครับมีอยู่4โปรเจกต์นะครับอย่างโปรเจกต์ตัวแรกเนี่ยนะครับอย่างที่รู้กันอยู่ว่าตอนนี้เราต้องการพลาสติกย่อยสลายได้ทางธรรมชาติหรือ PRA นะครับแต่มันก็มีปัญหาเรื่อง property นะครับที่มีปัญหาแล้วก็ที่สำคัญคือมีเรื่องของราคานะครับตอนนี้เราก็มองเออโอเคเราก็ตอนนี้เราก็มีสารที่มีการนำเข้าเรียกว่าดีแลคติกเป็นโครงสร้างหนึ่งของแลคติกเอามาแต่มันราคาแพงพอเราคุยกับไบโอเทคคุยกันไปคุยกันมาเราก็พบว่าของเราเนี่ยมีคลังจุลินทรีย์เราสามารถใช้จุลินทรีย์เนี่ยนะครับมาผลิตโมโนเมอร์ซึ่งเป็นส่วนย่อยของเรียกว่าผลิตตั้งแต่ระดับกรดนะครับคือระดับโมโนเมอร์คือดีแลคติกนะครับแล้วก็เอาไปทำทางวัสดุทำโครงสร้างให้เรียกว่า PLA เนี่ยมี property ที่ดีขึ้นกว่าปกตินะครับตรงนี้เราก็เป็นการเพิ่มมูลค่าด้วยเพราะถ้าดีแลคติกซื้อมาเนี่ยราคามันจะแพงกว่าแอลแลคติกทั่วไปอยู่หลายเท่าอยู่นะครับตรงนี้เราก็ร่วมกับไบโอเทคนะครับช่วยกันทำขึ้นมานะครับตรงนี้ก็จะเป็นเรื่องหนึ่งหรือยกตัวอย่างเรื่องที่เรากำลัง
ทำอยู่ตอนนี้นะครับก็อีกเรื่องหนึ่งก็จะเป็นเรื่องของการว่าเราคุยกับทางเรียกว่าง่ายๆคือเราเคยทำเกี่ยวกับพวกอาหารนะครับทุกคนก็รู้จักเพกตินนะครับเป็นสารที่ให้เรียกว่าสร้างความเป็นเจลาตินนะครับตอนนี้เราก็มองแล้วจริงๆแอมเทคก็เคยทำเรื่องดูเรื่องของสกัดเพกตินนะครับจากเปลือกส้มโอนะครับพอจริงๆสกัดมาแล้วเนี่ยไม่พอเราก็คิดว่าเราน่าจะสร้างมูลค่าเพิ่มได้นะครับเราก็ในรีเสิร์ชทีมของไบโอเบสแมทเทียลเนี่ยเราก็คุยกับทางไบโอเทคแล้วก็บอกว่าเพกตินเนี่ยมันเป็นโพลิเมอร์สายยาวนะเราทำอย่างอื่นได้ไหมให้มันเป็นสายสั้นและเป็นสารที่เรียกว่าง่ายๆคือสารที่เพื่อสุขภาพมูลค่าสูงนะครับตรงนี้เราคุยกันไปคุยกันมาเราก็ทำรีเสิร์ชแนวที่เรียกว่าใช้เอ็มไซม์มาตัดเชนของโพลิเมอร์สายยาวนะครับตรงนี้แล้วก็หลังจากนั้นเราก็จะเรียกว่าง่ายจะเป็นสารที่มีมูลค่าสูงขึ้นนะครับหรือปีก่อนที่เราลอนโปรเจกต์ออกไปโปรเจกต์ตัวนี้เป็นโปรเจกต์ที่ผมคิดว่าเท่าที่เราดูเนี่ยทั่วโลกก็ทำนะครับก็คือเป็นแนวแมทเทอเรียลนะครับทุกคนก็รู้จักคาร์บอนไฟเบอร์นะครับซึ่งทุกคนก็จะรู้ว่าคาร์บอนไฟเบอร์เนี่ยมีความดีเยอะแยะมากสมบัติที่ดีแต่ราคามันแพงนะครับแล้วก็ส่วนใหญ่ก็จะลิมิตที่ใช้ในอากาศยานนะครับแล้วก็ที่สำคัญคือมันเป็นผลิตที่มาแมทเทอเรียลที่มาจากไบโอเบสที่มาจากปิโตรเบสตอนนี้มันก็มีรีเสิร์ชทีมหนึ่งขึ้นมาว่าในโลกเนี่ยนะครับมันก็มีพวกพืชถูกไหมครับพืชเนี่ยก็จะมีสารตัวหนึ่งที่เรียกว่าลิกนินนะครับเราก็มองว่าตัวเนี้ยแล้วมันก็จะอยู่ในไบโอแมสเยอะด้วยนะครับตอนนี้เราก็เลยทำวิจัยขึ้นมาประมาณสักปีหนึ่งแล้วนะครับก็กันเป็นการร่วมกันระหว่างไบโอเทคซึ่งทำหน้าที่สกัดลิกนินนะครับจากพืชชนิดต่างๆนะครับที่เป็นเรียกว่าเป็นไบโอแมสจากพืชนะครับเสร็จแล้วเราก็เอามานะครับตอนนี้เราก็เริ่มที่จะเอาลิกนินตัวนี้มานะครับแล้วก็มาทำเป็นเส้นนะครับเป็นเส้นของลิกนินเมื่อสักอาทิตย์ที่แล้วเราก็ประสบความสำเร็จในการดึงลิกนินออกมาเป็นเส้นใหญ่นะครับสิ่งที่เรามองคือหลังจากนี้เราก็จะเอาลิกนินเนี่ยครับมาที่เป็นเส้นเนี่ยมาเปลี่ยนเป็นคาร์บอนไฟเบอร์นะครับตรงนี้เราก็จะเรียกว่าลิกนินคาร์บอนไฟเบอร์นะครับถามว่าคาร์บอนไฟเบอร์ตัวนี้มันเป็นเรียกว่าง่ายเป็นคาร์บอนไฟเบอร์ที่ไฮเอนด์หรือเปล่าคำตอบคือมันยังอยู่ในเรียกว่าโลเอนด์แอปพลิเคชันต้องบอกนี้นะครับคือระดับล่างอยู่ยังไม่ถึงอากาศยานแต่ถามว่ามันเอาไปใช้ประโยชน์ได้พอสมควรและราคามันน่าจะลดลงนะครับแล้วก็เป็นการยูทิลไลซ์ไบโอแมสด้วยนี่คือธีมที่เราก็ปกป้องงานวิจัยนะครับก็จะเห็นว่าแม้แต่ในเชิงของที่เราทำแมทเทอเรียลที่เป็นอุตสาหกรรมที่ดูห่างไกลจากเกษตรแต่เราก็มองแบ็กเวิร์ดย้อนกลับไปว่าในเกษตรเนี่ยมี raw material จริงๆอยู่แล้วมันก็เป็นเทรนด์ของโลกนี่คือสาเหตุที่เราจับมือกับไบโอเทคแล้วก็นาโนเทคช่วยกันทำขึ้นมานะครับตัวนี้เราก็เรียกว่าง่ายๆคือรีเสิร์ชทีมพวกนี้ก็จะเป็นการพัฒนา material จากธรรมชาติที่เรามีอยู่นะครับตัวนี้ก็จะเป็นรีเสิร์ชทีมที่ค่อนข้างสำคัญแล้วก็เราก็มุ่งเน้นอยู่พอสมควรผมเสริมต่อเลยคือผมที่ผมพยายามจะเล่าเนี่ยพยายามจะเล่าตัวอย่างของการเอาเทคโนโลยีวัสดุศาสตร์แล้วก็พวกการออกแบบสุขกรรมเนี่ยเข้าไปในกลุ่มการใช้ประโยชน์เราเริ่มต้นจากเกษตรพื้นฐานซึ่งมีไม่ได้เยอะแต่ว่าที่จะเป็นในตัวโอกาสในการสร้างอะโกรเบสอินดัสทรีเนี่ยก็คือจะเริ่มมีเยอะขึ้นผมนั่นคือขีดความสามารถปัจจุบันที่เราเริ่มมีแล้วก็มีตัวหนึ่งที่น่าสนใจผมลองเล่าเป็น prospect มองไปข้างหน้าเลยเผื่อพวกเราจะมีคำแนะนำอีกอันนึงที่ยังเกี่ยวกับทั้งด้านวัสดุที่มาจากเกษตรอยู่ผมย้อนกลับมาที่ยางธรรมชาติต่อนะครับเมื่อกี้เราพูดถึงในเรื่องของการรักษาสภาพเรามีขีดความสามารถกลุ่มยางที่ทำคอมเพลดิ้งทำเป็นเชื้อพันธุ์ต่างๆแต่ตัวหนึ่งที่เรากำลังทำขึ้นมาอยู่แล้วก็ได้รับผลเบื้องต้นค่อนข้างน่าสนใจเลยนะครับซึ่งยังต้องทำต่อคือว่าเราศึกษาความเป็นไปได้ในการที่ยางจะย่อยสลายได้โดยธรรมชาติคือปัญหาหนึ่งของยางก็คือว่าพอราคามันสูงเหมือนกับพืชผลเกษตรอื่นๆใช่ไหมครับคนก็จะมีปัญหาแต่ตอนนี้มันอยู่ในภาวะเป็นทางเลือกแล้วก็ราคามีโอกาสต่ำนานคำถามคือว่าเราจะมีโอกาสหาทางใช้ประโยชน์จากยางที่มีอะไรอื่นมากกว่าการเป็น engineering material หรือเปล่าก็ลองมีไอเดียดูว่าถ้าสักวันนึงเรามีความเข้าใจแล้วยางมันย่อยสลายทางธรรมชาติได้แล้วก็ไม่สร้างปัญหามลพิษก็อาจจะเป็นตัวเลือกในการใช้ในหลายแอปพลิเคชันในเบื้องต้นเนี่ยเราสืบเนื่องมาจากที่ดร.กฤษดาได้พูดให้ฟังเมื่อกี้เนี่ยเราทำงานเรื่องไบโอเทคเราเจอเชื้อจุลินทรีย์เราพอรู้กลุ่มเอนไซม์ภาษาไบโอเทคเขาจะเรียกเป็นจุลินทรีย์มิกซ์ใช่ไหมครับเป็นค็อกเทลอย่างเงี้ยที่สามารถ
ย่อยสลายยางธรรมชาติได้ต่อไปเรากำลังจะดูว่าย่อยสลายยางที่วอลคานไนซ์แล้วได้หรือเปล่าย่อยสลายภายใต้สูตรยางต่ำเป็นยังไงถ้าเจอตรงนี้ปุ๊บถ้าพวกเราอยู่ในแวดวงธุรกิจคงจะเริ่มคิดต่อได้ว่าถ้ามันทำได้ภายใต้รางยางราคาแบบนึงรู้ว่าย่อยสลายได้และเป็นอะไรภายใต้ภาวะแวดล้อมแบบไหนในเวลาเท่าไหร่เนี่ยมันจะเกิดแอปพลิเคชันในภาคเกษตรกรรมได้อีกไม่น้อยแล้วตรงนั้นเนี่ยเราก็มองนี้เรายังไม่ได้พูดถึงผลประโยชน์ไม่ต้องบรรยายการว่าในภาคเกษตรกรรมสิ่งที่เกิดขึ้นตลอดในภาคนโยบายคือว่าประกันราคาเก็บเข้าโกดังสต็อกมันก็จะมีคอสอีกแบบนึงถ้าเรามีทางเลือกในเชิงวิทยาศาสตร์ว่าทำให้ทางเลือกที่เราทำขึ้นมาเนี่ยไม่ต้องเก็บใช้แล้วหมดสภาพหายไปเกิดการคอนซูมแล้วก็มันเป็นไปได้ในทางเศรษฐศาสตร์คอสตรงนั้นในภาพของประเทศก็จะเปลี่ยนไปเยอะนี่ก็จะเป็นตัวอย่างนึงที่เราทำขึ้นมาผมขยับออกจากกลุ่มที่เป็นในเรื่องของอุตสาหกรรมฐานจากผลผลิตทางการเกษตรมากนิดนึงผมจะลีฟในเรื่องของพลังงานไปพูดตอนสุดท้ายนะครับพลังงานจริงก็จะมีพลังงานทางเลือกที่เอาในเรื่องของพืชผลการเกษตรมาทำงานด้วยผมขยับเข้ามาที่กลุ่มของทางด้านที่เกี่ยวกับในเรื่องอุตสาหกรรมการผลิตจริงๆตรงนี้เนี่ยจะเป็นสเตรนท์หลักของ Mtech เลยแต่ก็อย่างที่บอกว่าอุตสาหกรรมการผลิต manufacturing industry ของเราสิ่งที่เทคโนโลยีวัสดุกับทางด้านการออกแบบวิศวกรรมเข้าไปเกี่ยวหลักๆก็คือในเรื่องของชิ้นส่วนที่มันเป็นชิ้นส่วนวิศวกรรมไม่ว่าจะเป็นชิ้นส่วนที่เราโตมาตลอดซึ่งเป็นหัวใจหลักของประเทศไทยคืออุตสาหกรรมชิ้นส่วนยานยนต์นะครับหนีไม่พ้นโลหะในกลุ่มพวกอลูมิเนียมเหล็กแล้วก็พลาสติกที่เป็นพลาสติกวิศวกรรมหลายๆตัวก็ดีพวกนี้จะมีบทบาทเยอะเข้าใจว่าเรามีนักวิจัยที่ทำงานร่วมกันกับทางนี้ด้วยทางโพลิพลัสก็มีการทำงานด้วยกันสิ่งที่เราทำงานมาอยู่เนี่ยนอกจากว่ากระบวนการผลิตปัจจุบันคือหนีไม่พ้น3 4วัสดุหลักที่ผมพูดไปเมื่อกี้แล้วเนี่ยในการช่วยทำให้ผู้ผลิตชิ้นส่วนที่เป็นเทียร์ต้นๆเทียร์กลางๆในประเทศไทยสามารถทำงานมีดรีควอร์เมนต์ได้เนี่ยเพิ่มประสิทธิภาพในการผลิตเนี่ยใช้เทคโนโลยีต่างๆไม่ว่าจะเป็นคอมพิวเตอร์เอ็ดเจเนอเรียพวกโปรแกรมเฉพาะต่างๆมาช่วยศึกษาพฤติกรรมการออกแบบแม่พิมพ์ต่างๆเนี่ยเป็นพื้นฐานที่เรามีมาตลอดแต่ S-curve ไปข้างหน้าในเชิงของเทคโนโลยีที่จะสร้างขีดความสามารถให้มันเกาะขบวนไปกับเทคโนโลยีการผลิตที่ปรับเปลี่ยนไปได้เนี่ยมันเลยไปกว่าขอบเขตของเทคโนโลยีวัสดุอย่างเดียวยกตัวอย่างในเรื่องของพลาสติกผมเข้าใจว่าก็จะมีกลุ่มที่ทางเราทำงานร่วมกันอาจจะร่วมทางนี้ด้วยกับสถานการณ์ต่างๆคือว่าเราเริ่มพยายามจะสร้างขีดความสามารถนอกจากกระบวนการผลิตปัจจุบันพวก injection blow molding พวก film processing ต่างธรรมดาแล้วเนี่ยเริ่มมองไปถึงในเรื่องของลักษณะของโอกาสใหม่ๆมันมีเทคนิคที่เขาเรียกว่าเป็นพวก micro feature ที่ไปทำ texturing ของพวก tooling ของแม่พิมพ์เพื่อที่ทำให้พลาสติกผลิตภัณฑ์ที่มันขึ้นรูปมาได้เนี่ยมี functional surface property จะ hydrophilic ก็ได้จะ hydrophobic ก็ได้ไม่ได้ยุ่งกับตัว compounding อย่างเดียวแต่ยุ่งกับลักษณะของผิวที่จะผลิตออกมาตัวนี้ก็คือเป็นขีดความสามารถที่เรากำลังเริ่มสร้างกันอยู่นะครับต่อไปแล้วก็จะมีโอกาสถ้าทำอย่างนี้ได้เรามองในสภาวะปัจจุบันที่เราผ่านมา 3-4 เดือนพื้นผิวของวัสดุทุกอย่างเรากังวลในเรื่องของ sanitary เรากังวลในเรื่องของ hygiene มากเลยถ้าต่อไปเราสามารถพัฒนาวัสดุบวกกับกระบวนการผลิตที่ต้นทุนมันควบคุมได้แล้วผิวมันสามารถรู้ได้ชัดว่าเชื้อประเภทไหนอยู่ได้บ้างอยู่ได้นานเท่าไหร่มันก็จะมีแอปพลิเคชันต่างๆในแต่ละเวลาแต่สถานการณ์โผล่ขึ้นมาได้เยอะตัวนี้เป็นทางเลือกหนึ่งณปัจจุบันพวกชิ้นส่วนของต่างๆที่ใช้อยู่เป็นพวกสุขภัณฑ์ในห้องน้ำหรือเก็บสุขอนามัยเนี่ยก็จะหนีไม่พ้นพวกเซรามิกเบสเป็นหลักแล้วก็ทำโคตติ้งหรืออาจจะมีโลหะบ้างสเตลเลสสตีลทำโคตติ้งถ้าต่อไปตรงนี้เกิดขึ้นมาได้ปุ๊บพลาสติกก็จะเป็นตัวเลือกหนึ่งก็จะชวนให้คิดต่อไปเดี๋ยวผมไปพูดช่วงท้ายว่ามีมิติของในเรื่องของไบโอเซอร์คูลาร์กับกรีนเข้ามาต่อไปในการมองเรื่องการเลือกใช้วัสดุเนี่ยมันต้องสร้างตั้งแต่ในเรื่องของการออกแบบตัวสูตรวัสดุแล้วก็มองไปถึงการออกแบบผลิตภัณฑ์แล้วก็มองทั้งวงจรของมันว่าอะไรคือแคนดิเดตของวัสดุที่ดีในมิติของการเลือกใช้พวกนี้หลายๆตัวมันเลือกใช้ได้ตามฟังก์ชันอลเพอร์โพสแต่ถ้าเรามองในเชิงเซอร์คูลาร์แล้วเนี่ยอะไรคือดีที่สุดเพราะสิ่งที่มันจะเกิดขึ้นในอนาคตถัดไปมันจะมาแน่นอนประเทศที่เจริญแล้วอย่างยุโรปตัวดีเลยซึ่งจะว่าเขาก็ไม่ได้เขาก็จะประเด็นในเรื่องของ sustainability ของ resource ประเด็นในเรื่องของสิ่งแวดล้อมเข้ามาเป็นตัวกำกับพลาสติกทุกวันนี้ก็อาจจะเป็นจำเลยมากหน่อยในเรื่องของก่อนเกิดโควิดเราจะเห็นการรณรงค์มากการแบนพลาสติกเดี๋ยวเราจะพูดอีกส่วนนึงในเรื่องของพลาสติกสลายตัวได้เป็นทางเลือกสำหรับอะไรบ้างนะครับในกลุ่มที่เป็นวัสดุโลหะนอกจากกระบวนการผลิตปัจจุบันซึ่งกระบวนการผลิตที่ประเทศไทยทำในชิ้นส่วนยานยนต์ชิ้นส่วนวัสดุต่างๆเนี่ยก็จะหนีไม่พ้นกระบวนการผลิตของพวกเหล็กกล้าเหล็กหล่อแล้วก็อลูมิเนียม
กระบวนการผลิตพื้นฐานก็จะหนีไม่พ้นคาสติ้งก็คือเป็นการหลอมแล้วก็หล่อเป็นรูปพรรณหรือว่ากระบวนการทางกลที่เรียกว่าพวกฟอตจิ้งสแตมปิ้งต่างๆพวกเนี้ยเราอาจจะมีบุคลากรอยู่น้อยประเทศไทยก็ยังจำเป็นต้องเดินไปต่อแต่สิ่งที่ตามเข้ามาแล้วมองถึงโอกาสถัดไปก็คือว่าเราได้ยินมาตลอด 3D Printing หรือ Additive Manufacturing สำหรับพลาสติกอาจจะเป็นสิ่งที่คุ้นเคยเป็นของคอมมูนิตี้และเด็กๆก็ใช้ทำได้แต่สำหรับโลหะในการทำชิ้นส่วนวิศวกรรมตอบบางสถานการณ์เนี่ยยังมีโอกาสอยู่เยอะไม่ว่าจะในทางการแพทย์ก็ดีในทางในเรื่องของชิ้นส่วนวิศวกรรมที่มันเป็นสแปร์พาร์ทแบบไม่ต้องการสต็อกก็ดีตรงนี้เดี๋ยวผมอาจจะให้ดร.กฤษดาลองเล่าให้ฟังว่า M-Tech เตรียมแผนยังไงบ้างก็เริ่มวิเศษอะไรบ้างในเรื่องของ AM ครับครับก็ต้องคุยกันว่า additive manufacturing เนี่ยนะครับถ้าสำหรับโลหะแล้วเนี่ยก็ถือว่าเป็นเทคโนโลยีที่ยังไม่แพร่หลายนะครับแล้วก็หลายๆประเทศก็พยายามล้อมส่งมาคุณจะเห็นว่าตอนนี้มันก็มีล้อมส่งมาให้เห็นตามงานการแสดงทั่วไปคุณจะเห็นว่าเขาว่าขึ้นรูปเป็นรูปร่างหน้าตาที่คุณอยากได้นะครับเพื่อ demonstration ด้วยแต่ถามว่าคุณเคยเห็นไหมที่จะเข้าไปเป็นชิ้นงานโดยเฉพาะชิ้นงานที่ต้องรับแรงที่เป็นไดนามิกครับคือแรงที่มีการเคลื่อนเป็นการเคลื่อนตัวนะครับก็ยังไม่มีมากนักตรงนี้เราก็ได้ศึกษาอยู่พอสมควรต้องยอมรับว่าตอนนี้เรายังไม่ได้ลงทุนเรื่องเครื่องจักรที่จะผลิตแต่เราก็ตัวนี้เราก็เลยมองว่าเทคโนโลยีมันมีความเสี่ยงอยู่พอสมควรนะครับตอนนี้เราก็เลยมองไปที่เทคโนโลยีตัวนี้มีหลายแล้วเทคโนโลยีที่เอาโลหะทำ additive manufacturing หรือ 3D printing เนี่ยมันมีหลายเทคโนโลยีตั้งแต่ที่มันเป็นผงนะครับหรือว่าตอนนี้มันจะมีเป็นที่เป็นลวดและทำเหมือนเชื่อมออกมาเป็นชิ้นงานนะครับซึ่งตรงนี้ทุกคนก็ demonstrate ให้เห็นว่าเป็นรูปร่างได้แต่ property ของมันเนี่ยเป็นเรื่องเชิงลึกที่ทุกคนยังมี question อยู่ตรงนี้เราก็เคยคุยกับทางภาคเอกชนนะครับที่เขาสนใจนะครับแล้วก็บอกว่าตัวนี้เราคุยกับบริษัทหนึ่งอยู่ที่เขาผลิตขวดแก้วนะครับก็คุยกันอยู่ตอนนี้เราก็ develop proposal ร่วมกันคือประเด็นของเราที่มองคือว่าเทคโนโลยีมันมีความเสี่ยงสูงอย่างเขามาคุยกับเราเนี่ยก็บอกว่าเอามาใช้ก็เราคุยกันเห็นตรงกันเรื่องของเอามาทำสแปร์พาร์ทเขาคิดว่าเรื่องของสแปร์พาร์ทในประเทศไทยเนี่ยมันมีความสำคัญมากนะครับพอเราลิทเทอเรเจอร์รีวิวแล้วดูหลายอย่างเนี่ยเราก็พบว่าเรื่องที่เรามาใช้จริงโดยเฉพาะรับโหลดจริงและอุณหภูมิพอสมควรสูงพอสมควรอย่างเงี้ยมันเป็นเรื่องที่เราไม่มั่นใจนะครับเรากับเอกชนเนี่ยก็คุยกันก็เดเวลลอปโปรโพโซลที่จะทำงานร่วมกันในการประเมินเทคโนโลยีนะครับเพื่อที่โดยทาง M-Tech เองเนี่ยเรามีนักวิจัยอยู่พอสมควรในเรื่องของโลหะนะครับก็ไม่ว่าจะเป็นคนที่ทางจบเมทัลเลอร์จีต้องบอกสิ่งหนึ่งว่าสิ่งที่เป็น question อยู่คือคุณภาพทางโครงสร้างของมันนะครับที่เรายังไม่ชัดเจนนะครับตรงนี้ทีมของเราก็มีพวกเมทัลเลอร์จีอยู่พวกที่เก่งเรื่องของเราเรียกว่า characterization นะครับคือวิเคราะห์วัสดุเนี่ยเข้ามาและประกอบกับโรงงานแล้วเราก็ develop proposal ที่จะทำการประเมินเทคโนโลยีเพื่อที่จะดูว่าเทคโนโลยีเนี่ยมีศักยภาพเพียงไหนที่จะเอามาใช้ผลิตชิ้นงาน spare part ที่จะไปใช้ในงานอีกคือตรงนี้เดี๋ยวผมก็จะพูดอีกทีในเรื่องของการทำงานร่วมกันระหว่าง M-Tech กับผู้ประกอบการนะครับแต่ตรงนี้ให้คิดไว้ในใจว่าเราก็มีเอกชนคุยกันบนโจทย์ซึ่งไม่มีความแน่นอนเราเองเราก็ไม่สามารถที่จะบอกว่าการันตีว่าเราเลือกมาแล้วมันโอเคหรือเปล่าทั้งคู่มีความเสี่ยงนะครับเราก็จะมีวิธีการที่คุยกันแล้วก็จะทำงานร่วมกันอย่างไรนะครับเพราะตรงนี้ก็เป็นเทคโนโลยีของโลหะที่เรามองนะครับแล้วก็เรามองคือเทคโนโลยีโลหะในเชิงการผลิตเนี่ยเรามองไว้พอสมควรเหมือนกันนะครับอย่างผมยกตัวอย่างเทคโนโลยีหนึ่งที่เรื่องของอุตสาหกรรมยานยนต์นะครับมันก็จะมีประเด็นของเดี๋ยวนี้ที่ทุกคนจะเคลมถึงคุยกันถึงเรื่องของ lightweight engineering นะครับหรือโครงสร้างน้ำหนักเบานะครับในรถยนต์นะครับไม่ว่าจะเป็นรถโดยสารขนาดใหญ่หรือว่ารถ passenger car นะครับที่ประเทศเราผลิตกันเยอะนะครับตรงนี้ lightweight engineering ก็มีการพูดคุยกันเยอะนะครับแล้ววันนี้ที่มาคุยกันเนี่ยเราก็คุยกันในที่อยู่ในห้องนี้ก็จะเป็นผู้เช่าหนึ่งเราก็ต้องยอมแล้วเราก็คุยกันว่าจริงๆแล้วตอนนี้เรา M-Tech เนี่ยก็มีโครงการร่วมวิจัยกับผู้เช่ารายหนึ่งในนี้นะครับที่จะคุยกันถึงเรื่องของการเวลดิ้งนะครับระหว่างอลูมิเนียมกับเหล็กที่เป็นเรียกว่า advanced high strength steel ถ้าคุณเจอโฆษณารถแล้วพูดถึงโครงสร้างเดี๋ยวนี้เขาจะพูดถึง advanced high strength steel ซึ่งมันจะไม่เหล็กใช้เหล็กสเต็งสูงทั่วไปนะครับแล้วสิ่งที่อุตสาหกรรมยานยนต์มองคือการลดน้ำหนักลงเนี่ยเขาก็จะบอกว่าเวลาคุณไปคุยกับ
การโยนเนี่ยเขาบอกโครงสร้างจะเป็นวัสดุอะไรบางคนเขาก็จะบอกว่าเป็นไฮบริดนะครับก็คือผสมกันหลายอันนะครับจุดที่ควรจะแข็งแรงก็ใช้วัสดุที่แข็งแรงมากๆจุดที่ควรจะแข็งแรงน้อยก็ใช้วัสดุที่แข็งแรงน้อยลงไปแต่น้ำหนักเบาลดน้ำหนักด้วยตรงนี้มันจะเป็นเหมือนการลีนโครงสร้างรถแบบนึงนะครับซึ่งจุดตรงนี้เทคโนโลยีที่เป็นบริดจิ้งระหว่าง2ตัวนี้มันคือการเชื่อมต่อนะครับแล้วตอนนี้เราก็ได้เรียกว่าง่ายคือได้บ่มเพาะกำลังบ่มเพาะเทคโนโลยีเลเซอร์เวลดิ้งนะครับแล้วเราก็กำลังทำความร่วมมือกับพาร์ทเนอร์เรานะครับในการที่จะใช้เลเซอร์เนี่ยมาเวลระหว่างอลูมิเนียมนะครับหรืออลูมิเนียมที่ก็ได้เรียกกันกับเหล็กแอดวานซ์ไฮสเตนสตีลนะครับตรงนี้ก็จะเป็นเรื่องของทางโปรดักชันที่เรามองไปที่อุตสาหกรรมยานยนต์แล้วเราก็คิดว่าถ้าเทรนด์นี้เข้ามาเทคโนโลยีเนี้ยมันอาจจะทรานสเฟอร์ไปสู่ผู้ผลิตชิ้นส่วนยานยนต์ของคนไทยในระดับเทียร์วันได้นะครับนี่ก็คือสิ่งที่เรามองในเชิงอุตสาหกรรมและโดยเฉพาะอุตสาหกรรมยานยนต์นะครับก็ผมต่อเนื่องเลยว่าเมื่อกี้ในมุมมิติของวัสดุที่ดาราเล่าให้ฟังว่าโอเคทิศทางแนวโน้มของภาคการผลิตคือแน่นอนว่าประเทศไทยก็ยังเป็นฐานในซัพพลายเชนของอุตสาหกรรมชิ้นส่วนยานยนต์ชิ้นส่วนวิศวกรรมเทคโนโลยีพวกนี้มันมาแน่นอนต้องการโครงสร้างน้ำหนักให้เบาลงเพื่อให้สมรรถนะประสิทธิภาพในการใช้เชื้อเพลิงซึ่งต่อไปก็คือไฟฟ้าก็มามากขึ้นน้ำหนักเบาแต่ความแข็งแรงความปลอดภัยยังคงได้ก็หนีไม่พ้นตั้งแต่การปรับเปลี่ยนวัสดุจากที่ใช้ในโบราณเหล็กก็เป็นเหล็กกล้าธรรมดาหมายความว่าอะไรเพื่อให้ได้ความแข็งแรง1หน่วยเท่านี้ต้องใช้วัสดุน้ำหนักมหาศาลแนวคิดที่ปรับเปลี่ยนไปคือว่าความแข็งแรงเท่าเดิมหรือมากกว่าเดิมแต่น้ำหนักน้อยลงในภาษาวิศวกรรมเขาเรียกว่า strength to weight ratio แน่นอนกระบวนการผลิตเทคโนโลยีต่างก็จะต้องปรับเปลี่ยนไปนี่คือสิ่งที่เรามองไปถึงทิศทางของ supply chain ของบ้านเราที่ไม่ต้องเกาะกระแสตามไม่งั้นเราก็จะตกขบวนและโอกาสที่ถ้าเราไม่สร้างขีดความสามารถแน่นอนว่าการเลือกฐานการผลิตต่างๆที่มันจะย้ายได้ไม่ยากนักมีประเทศเพื่อนบ้านที่กำลังโผล่เข้ามาแข่งกับเราเวียดนามก็ดีพม่าก็ดีเนี่ยอินโดนีเซียก็ดีเนี่ยซึ่งตลาดการบริโภคเขาใหญ่กว่าถ้าเราไม่มีขีดความสามารถทางเทคโนโลยีตรงนี้ให้กับซัพพลายเชนของเราที่จะอยู่ในวงจรธุรกิจเนี่ยโอกาสก็จะเปลี่ยนไปนี่คือสิ่งที่เรามองแล้วก็คิดว่าคงไม่ได้พลาดเท่าไหร่ควบคู่กับมิติของวัสดุไปแล้วเนี่ยก็ต้องมีมิติของการออกแบบวิศวกรรมอีกเราได้วัสดุที่ดีแล้วเนี่ยคือวัสดุเหมือนกันในการออกแบบโครงสร้างประเทศไทยมีกลุ่มธุรกิจอันนึงที่มีมูลค่าไม่น้อยเมื่อกี้เราพูดถึงรถในซัพพลายเชนของ OEM ของแบรนด์โลกเราอาจจะไปแตะอะไรไม่ได้มากแต่เราทำให้ผู้ผลิตที่อยู่ในห่วงโซ่ของระดับโลกเนี่ยยังอยู่ในสมการธุรกิจของเขาได้แต่อีกอันนึงก็มีสละและมีโอกาสมากขึ้นก็คือว่าประเทศไทยเป็นแหล่งใหญ่ในการต่อรถเรียกว่ารถโดยสารสาธารณะรถบัสต่างๆเราเห็นรถที่มันเพ้นสีศิลปะแบบไทยๆนี่แหละครับแต่จริงๆยังมีโอกาสในการพัฒนาให้มีความปลอดภัยที่ดีอยู่เยอะเราได้วัสดุที่มีสาระสูงขึ้นความแข็งแรงสูงแต่น้ำหนักไม่มากแต่ด้วยกันวิธีในการออกแบบก็ต้องปรับเปลี่ยนไปถ้าเราออกแบบได้ดีเราออกแบบโครงสร้างได้ดีมันก็จะมีสารในการออกแบบว่าสามารถประหยัดเนื้อน้ำหนักวัสดุแต่ความแข็งแรงยังคงได้ก็จะเป็นนวัตกรรมทั้งในเชิงของรูปลักษณ์ทั้งในเชิงของสมรรถการใช้งานตรงนี้ก็จะมีศาสตร์ของมันในเรื่องของการออกแบบก็จะมีภาษาที่เขาเรียกว่าจากเมื่อก่อนออกแบบในเชิงวิศวกรรมพื้นฐานเป็น plain and truss ธรรมดาต่อไปก็เป็น topology design มีการ optimize ต่างๆที่คำนึงถึงอย่างที่ดร.ชาบอกว่าส่วนไหนรับแรงไม่ต้องมากควรจะมี section เป็นยังไงส่วนไหนรับแรงน้อยควรจะ section เป็นยังไงโดยพื้นฐานทั้งหมดเหล่านี้สิ่งอันนึงที่เป็นหัวใจขับเคลื่อนขีดความสามารถของทางด้านการออกแบบและวิศวกรรมของ Intech ก็คือว่าเรามีทีมจำนวนนึงที่มีความสามารถทางด้านcomputational ใช้เครื่องมือที่เรียกว่า computer aided engineering ทั้งซอฟต์แวร์ต่างๆที่เป็นซอฟต์แวร์เชิงพาณิชย์แต่ก็ต้องมีการเขียนสับโปรตีนขึ้นมาทั้งบางอย่างที่ต้อง develop code ขึ้นมาเองในการทำพวกเนี้ยคำนวณประมวลจำลองมาในคอมพิวเตอร์ก่อนที่จะมาใช้งานจริงก็คือการประหยัดต้นทุนคนที่อยู่ในภาคการผลิตรู้ดีว่าต้นทุนแม่พิมพ์มันขนาดไหนต่อให้เป็นแม่พิมพ์ที่ทำต้นแบบก็เถอะ lead time ในการเตรียมงานขนาดไหนจนเรามั่นใจได้แล้วว่าสิ่งที่เราจำลองการออกแบบจากวัสดุที่เราพัฒนาขึ้นมากระบวนการผลิตจะมีจุดอ่อนจุดแข็งตรงไหนเนี่ยใกล้เคียงความมั่นใจที่สุดแล้วค่อยไปขึ้นทำงานจริงนี่ก็จะเป็นอีกความสามารถอันหนึ่งที่ Mtech มีนอกจากว่าใช้คอมพิวเตอร์ Aided Engineering จำลองพฤติกรรมต่างๆทางวิศวกรรมสำหรับกระบวนการผลิตไม่ว่าจะเป็นการขึ้นรูปโพลิเมอร์การขึ้นรูปโลหะแล้วเนี่ยก็จะจำลองความแข็งแรงของโครงสร้างของคอมโพเนนต์ของสตรัคเจอร์ของซิสเต็มด้วยนี่เป็นความสามารถอีกอันนึงของ Mtech
ควบคู่กันมาในกลุ่มของอุตสาหกรรมการผลิตและก็บริการวิศวกรรมซึ่งถือว่าเป็นกลุ่มที่ M-Tech มีความสามารถสูงมากเราจะเจอตลอดในระยะเวลาหลังมาแล้วพูดถึงอุตสาหกรรม 4.0 ใช่ไหมครับก็คือว่าการที่พยายามจะเอาระบบอัตโนมัติเอาความก้าวหน้าของดิจิทัลเทคโนโลยีเข้ามาใช้ในกระบวนการผลิตเรามีข่าวมาเลยตลอดว่าคนจะตกงานไหมอุตสาหกรรมไหนจะตกงานมากบริการไหนจะตกงานมากเพราะมีโรบอทมีออโตเมชันเข้ามาแทนที่เยอะขึ้นมันคงปฏิเสธไม่ได้เราคงไปรอให้มันเกิดขึ้นแล้วค่อยสร้างความสามารถไม่ได้ผมว่าหลายๆหน่วยงานหลายๆสถาบันที่เราทำงานด้วยเนี่ยก็จะต้องการปรับตรงนี้เนี่ยให้มีขีดความสามารถกระบวนการต่างๆเนี่ยเราเรียกว่ามันจะนำไปสู่เปลี่ยนจากการผลิตแบบแมนนวลไปสู่ระบบการผลิตแบบอัตโนมัติเท่านั้นไม่พอจากเมื่อก่อนเนี่ยมันเป็นออโตเมชันที่พึ่งบนพื้นฐานของ Mechanical Engineering เป็น Mechatronic พื้นฐานต่อไปมันจะมีดิจิทัลเข้ามาเสริมมากขึ้นการทำงานระหว่าง M-Tech กับ Nextech ซึ่งจะมีทั้ง Physical Cyber เนี่ยก็จะต้องมาเสริมตรงนี้มากขึ้นส่วนหนึ่งที่เราอาจจะไม่ได้ขยับในเรื่องของ Manufacturing Process โดยตรงของมันแต่ที่เรามองเราเริ่มมีทีมทำงานทำก็คือว่าเราเริ่มทำงานเครือข่ายกับกลุ่มคนที่เรามีอยู่เนี่ยจะดิจิทัลไลซ์หน่วยผลิตยังไงคำว่าดิจิทัลไลซ์มันถ้าผมชวนให้มองเนี่ยคือมันเป็นคำที่สะท้อนมากชัดว่าทำยังไงให้เราใช้ความก้าวหน้าทาง ICT ก็ดีทางด้านออโตเมชันก็ดีทางด้านโปรแกรมมิ่งทางด้านดิจิทัลต่างก็ดีเนี่ยในการที่จะ lead up แล้วก็เพิ่ม efficiency ที่จะลด QCDในกระบวนการผลิตให้มากที่สุดสิ่งที่เราทำงานมาเนี่ยตรงนี้เนี่ยจริงๆจะบอกว่า M-Tech มีคนที่มีความรู้พร้อมทำงานอุตสาหกรรมก็ไม่ใช่แต่ละโปรเจกต์ที่เราทำงานด้วยกันเนี่ยมันเรียนรู้ร่วมกับภาคอุตสาหกรรมคือเคสที่เรามีความรู้เนี่ยมาจากพื้นฐานหลักการทางทฤษฎีแต่พอไปทำจริงแล้วเนี่ยต้องปรับต้องประยุกต์เยอะอันนึงที่อยากเชิญชวนถ้าพวกเรามีโอกาสให้ทำงานด้วยกันคือว่าอย่าไปกังวลว่าเรารู้อะไรบางอย่างแล้วมันเป็นความลับเป็นโนว์ฮาวมากเกินไปเพราะบางทีในสิ่งที่เรารู้เนี่ยตรงนั้นเนี่ยโอเคเป็นความลับจริงๆแต่ว่าถ้ามันไปผนวกกับพื้นฐานความรู้ทางหลักวิชาบางอย่างของบุคลากรนักวิชาการนักวิจัยเนี่ยมันจะมีโอกาสเกิดโซลูชันเกิดนวัตกรรมดีๆได้แต่ถ้าเรารู้อยู่แค่ตรงนั้นแล้วไม่ไปผนวกต่อเนี่ยมันจะไม่เกิดอะไรต่อไปเลยเรากำลังทำโปรเจกต์อันนึงคือไม่ได้ใหญ่มากแต่ก็ถือว่าถ้ามันออกมาตอบรับดีเนี่ยก็จะมีโอกาสปรับเปลี่ยนดิจิทัลไลซ์พวกฟาวดรีคือโรงหล่อความผลิตชิ้นส่วนซึ่งมันเป็นอยู่ในแวดวงชิ้นส่วนอุตสาหกรรมชิ้นส่วนยานยนต์เนี่ยคือเรากำลังจะโปรแกรมมันแล้วก็รู้ว่ากระบวนการผลิตอย่างนี้สำหรับวัสดุอย่างนี้เนี่ยแล้วก็มอนิเตอร์ค่าสัญญาณบางอย่างจากสเตชันการผลิตแล้วพอพรีดิกได้เลยว่าสตรัคเจอร์โครงสร้างที่จะได้ของวัสดุของชิ้นส่วนจะเป็นยังไงแล้วจะมีโอกาสมีความแข็งแรงแค่ไหนถ้าเราทำอย่างนี้ได้ปุ๊บอีกหน่อยหมายความว่าเราสามารถทำงานมูลค่าสูงแพงๆแบบรู้ล่วงหน้าได้เลยว่าจริงๆในศาสตร์วัสดุพื้นฐานของมันก็คือว่าความสัมพันธ์ระหว่างโครงสร้างจุลภาคซึ่งก็โดนขับเคลื่อนโดยส่วนผสมของมันแล้วควบคุมได้กับตัวแปรทางสภาวะทางเทอร์โบไดนามิกกระบวนการทางกลทางความร้อนถ้า3สิ่งนี้เรารู้ความสัมพันธ์เราก็จะทำอะไรได้แม่นขึ้นสิ่งต่างๆที่เราคุยมาทั้งหมดในเรื่องเทคโนโลยีต่างๆเนี่ยแต่วัสดุเนี่ยมันจะหนีไม่พ้นหลักการพวกนี้สิ่งที่เราพยายามจะทำคือว่าเราพยายามจะทำให้กระบวนการผลิตของเราภาคการผลิตของเราเนี่ยฉลาดขึ้นไม่ได้ผลิตตามโพยของญี่ปุ่นซึ่งไม่บอกอะไรเลยทำส่วนผสมอย่างเงี้ยยกตัวอย่างเวลาเราบอกส่วนผสมตามมาตรฐานอุตสาหกรรมมาของโลหะเนี่ยเขาก็จะบอกว่าค่าต่ำควรจะเป็นเท่าไหร่ค่าสูงควรจะเป็นเท่าไหร่นี่ยกตัวอย่างของโลหะนะครับของเราอย่างหนึ่งแล้วมันควรจะมีความแข็งแรงสุดท้ายโดยผ่านกระบวนการนี้เป็นเท่าไหร่นะครับถ้าเราไฟจูนได้มากขึ้นว่าความสัมพันธ์มันเป็นยังไงเราสามารถใช้ขอบเขตของธาตุผสมที่มันมีราคาแพงอยู่ในค่อนข้างต่ำได้แต่ได้ความแข็งแรงสมบัติสมรรถะที่ดีที่สุดนั่นคือเราสามารถเซฟคอสของการผลิตเราได้ความรู้ต่างๆนี้เรายังไม่มีมันจะมีโอกาสให้เราเพิ่มขีดความสามารถในการแข่งขันในภาคการผลิตได้เยอะทุกคนอยู่ในอุตสาหกรรมชิ้นส่วนยานยนต์รู้ดีว่าถ้าอย่างในอุตสาหกรรมโลหะเนี่ยขายของกันเป็นกิโลแต่พอชิ้นส่วนออกมามาถึงมือผู้ใช้อย่างเราแล้วเนี่ยซื้อพาร์ทอะไรเนี่ยเป็นชิ้นราคาแพงมากกว่ากันเยอะแสดงว่าภาคการผลิตเราเนี่ยยังมีมาร์จิ้นอยู่น้อยมากถ้าเราเอาความรู้ในสิ่งที่ผมพูดออกไปได้เนี่ยเราจะเพิ่มมาร์จิ้นมีโอกาสเพิ่มให้ได้คนอยู่ในธุรกิจอุตสาหกรรมชิ้นส่วนยานยนต์รู้ดีว่าเจอคอสดาวทุกๆปีตั้งแต่ที่สตาร์ทโมเดลจนถึงสิ้นสุดอายุไข
ถ้าเราไม่ทำอย่างนี้ปุ๊บประเทศไทยก็จะเป็นฐานแค่ว่าใช้พลังงานราคาถูกกฎหมายมลพิษไม่เข้มข้นมันก็จะไม่ใช่สุขภาพของเศรษฐกิจที่ดีเท่าไหร่นักครับก็จะเป็นอีกตัวอย่างนึงของอุตสาหกรรมการผลิตจะมีอีกกลุ่มนึงที่จะพูดถึงก็คือในเรื่องของความปลอดภัยแล้วก็คุณภาพของการใช้ชีวิตที่มองจากสิ่งรอบสิ่งที่อยู่อาศัยเข้ามาเรามีกลุ่มวิจัยอันนึงที่ทำงานทางด้านสิ่งแวดล้อมนะครับก็มองความสัมพันธ์ว่าการที่เราเอาวัสดุพวกนี้มาใช้เนี่ยมันมีข้อควรคำนึงถึงมีข้อควรระวังอะไรบ้างณปัจจุบันสิ่งที่เราสังเคราะห์สร้างขึ้นมาหลายๆอย่างเนี่ยเราอาจจะรู้เท่าไม่ถึงการโดยเฉพาะตอนนี้เราให้ความสำคัญกับในเรื่องของถ้าเป็นวัสดุก่อสร้างต่างๆที่มันอยู่รอบตัวเราที่มันใช้อยู่ในบรรยากาศต่างๆเนี่ยมันไม่ควรจะก่อให้เกิดสารระเหยไม่ควรจะมีสารพิษที่มันค่อยๆรีลีสปล่อยออกมาแล้วมีอันตรายต่อสุขภาพยังไงบ้างจริงๆเรื่องเนี้ยประเทศไทยก็ยังไม่ได้ให้ความสำคัญจริงจังแต่สิ่งที่จะเกิดขึ้นคืออะไรสภาวะของสังคมผู้สูงวัยที่ตามมาสภาวะเหล่านี้ผู้คนก็จะอ่อนไหวต่อสิ่งแวดล้อมมากขึ้นสิ่งที่เราคาดสร้างเกณฑ์ความสามารถอยู่ส่วนนึงก็คือว่ามันจะมีเทคโนโลยีที่มันจะเป็นวิธีการตรวจวัดวิเคราะห์ว่าสิ่งที่เรามีข้อกังวลต่างๆเนี่ยมันมีไอระเหยมีสารพิษอะไรต่างๆเนี่ยมันควรจะดำเนินการยังไงถ้ารู้ว่ามีนี้แล้วมันจะมีภาษาเฉพาะที่มันจะใช้เรียกว่าเป็น CIP decontamination technology CIP คือว่า clean in process decontamination พวกเนี้ยเราก็จะมีกลุ่มใจว่าวัสดุต่างๆที่เราควรให้ความสำคัญแล้วมันจะไม่มีผลอันตรายต่างๆเป็นต้นอีกกลุ่มนึงก็เป็นพื้นฐานความรู้ทางด้านเซรามิกเราพยายามจะดูว่าในมิติของ circular economy เนี่ยเรามีเศษวัสดุเหลือทิ้งจากภาคการผลิตไม่ว่าจะเกษตรกรรมอุตสาหกรรมภาคพลังงานเยอะมากคำถามคือว่าจะสามารถเอาพวกนี้มาใช้ประโยชน์ยังไงง่ายที่สุดคือแลนด์ฟิลแบบถูกกฎหมายไม่ถูกกฎหมายบ้างซึ่งก็ไม่ใช่สิ่งที่ดีระยะยาวหลายๆวัสดุเนี่ยสามารถมาเป็นวัสดุที่มีมูลค่ามากกว่าไปเผาทำพลังงานอย่างเช่นยางล้อรถยนต์เหลือทิ้งถ้าไม่รู้จะทำอะไรก็คือไปเผาเข้าโรงซีเมนต์ทำพลังงานเราพยายามจะดูความเป็นไปได้ในการทำวัสดุก่อสร้างทางเลือกนะครับที่มันมี property เทียบเคียงได้ต้นทุนทำได้จากวัสดุเหลือทิ้งบางอย่างจากในภาคการผลิตต่างๆเหล่านี้ที่เป็นตัวอย่างให้ดูควบคู่กันไปเนี่ยก็จะมีการวิจัยเชิงลึกที่ยังต้องลงพื้นฐานเราพยายามสร้างขีดความสามารถในการทำโมเดลลิ่งเพื่อที่จะพัฒนาวัสดุจากวิธีการเหล่านี้โดยใช้เทคโนโลยีในเรื่องของคอมพิวเตอร์คอมพิวเตอร์เชื่อมมากขึ้นภาษาในทางวัสดุศาสตร์เขาเรียกว่า material genome หรือว่า material informatics ผมอาจจะลองเล่าให้ฟังเพิ่มเติมหน่อยครับก็ประเด็นตัวนี้นะครับก็เป็นเทรนด์โลกนะครับที่ตรงนี้ MTech มองแล้วเราก็ได้ทดลองเรียกว่าง่ายคือบ่มเพาะตัวนี้ไปสักระยะหนึ่งแล้วประมาณสักปีครึ่งนะครับต้องบอกว่าสมัยก่อนเนี่ยเวลาคุณใช้วัสดุง่ายๆคือคนพัฒนาวัสดุก็พัฒนาวัสดุแล้วก็มี property นะครับเป็นแคตตาล็อกแล้วคุณจะทำใช้งานอะไรคุณก็มาดูว่าอ้าววัสดุอันไหนเหมาะสมจากสิ่งที่ถูกพัฒนาขึ้นมาโดยที่เน้น property เป็นหลักนะครับแล้วคุณก็เลือกซึ่งถามว่าตัวนั้นจะตอบโจทย์ถึงที่สุดหรือเปล่าคำตอบคืออาจจะไม่นะครับตอนนี้ในวงการ material เนี่ยตอนนี้มันมีการพูดถึงคอนเซ็ปต์ที่เมื่อกี้ดร.จุลเทพเกริ่นไปแล้วคือ PSPP นะครับ PSPP คืออะไร PSPP คือ P ตัวแรกคือ processนะครับ P ตัวที่2คือ structure P ตัวที่3คือ property P ตัวที่4คือ performance 4ตัวนี้จะเป็นการเชื่อมโยงระหว่าง process material แล้วก็ product นะครับเพราะฉะนั้นเดี๋ยวนี้เวลาเขาจะทำอะไรเนี่ยเดี๋ยวนี้ทางต่างประเทศเขาก็จะใช้เทคโนโลยีทางคอมพิวเตอร์นะครับมาช่วยการดีไซน์ backward ตั้งแต่ performance นะครับที่อยู่บน productไหลกลับมาที่วัสดุว่าควรจะเป็นอะไรนะครับตอนนี้เราก็แล้วหนึ่งในเทคโนโลยีที่ต้องใช้ตอนนี้คืออาจจะเป็นความโชคดีของยุคสมัยด้วยว่ามันมาถึงพอดีคือว่าเทคโนโลยีของคอมพิวเตอร์ช่วงนี้มันค่อนข้างที่เรียกว่า powerful มากในราคาที่เข้าถึงได้นะครับอย่างเช่นสิ่งที่คนทุกคนจะพูดถึงตอนนี้ก็คือ high performance computing system หรือว่า HPC นะครับคือต้องบอกว่าเวลาเรา modeling วัสดุตัวนี้ตอนนั้นเราสิ่งนี้ที่เราคิดขึ้นมาคือมันเรามีทีมนะครับทีมเซรามิกเราเนี่ยครับสนใจจะ develop วัสดุที่ขึ้นมาเพื่อควบคุมการถ่ายเทความร้อนในอาคารนะครับก็วัสดุนี้พื้นฐานมันก็จะเป็นพวกซีเมนต์เบสหรือว่าเป็นเซรามิกเบส
แล้วก็อาจจะมีใส่พาร์ติเคิลนะครับหรือเม็ดๆอื่นเข้าไปหรือว่าฟองอากาศเข้าไปตอนนี้ส่วนใหญ่เวลาสมัยก่อน develop เนี่ยเราก็ผสมแล้วมันได้อะไรแล้วก็แวรี่ไปเรื่อยๆแล้วก็วัดไปเรื่อยๆจน trial and error ไปจนถึงเรียกว่าง่ายถึงจุดที่ property ที่เราต้องการแต่ตอนนี้เรากลับมามองกันว่าในโลกของคอมพิวเตอร์เนี่ยมันมี virtual world อยู่เนาะพอ virtual world เนี่ยเราก็สามารถคิดว่างั้นเราก็ใน virtual world เนี่ยเราก็ดีไซน์ว่าตัวเนื้อ material จะเป็นอะไรซึ่งเรามี property มันอยู่แล้วตัวฟองอากาศเราจะให้มันมีขนาดไหนจำนวนเท่าไหร่ใส่เข้าไปนะครับแล้วตรงนี้เราก็จะซิมูเลตออกมาแล้วทำนายคร่าวๆได้ว่า property มันมีเท่าไหร่นะครับซึ่งตัวนี้หรือว่าเราก็ถ้าโมเดลมันนิ่งแล้วเราอาจจะใช้ backward กลับมาได้อย่างนี้เป็นต้นนะครับแต่พวกนี้ต้องสร้างอยู่2 ส่วนคือ computational model นะครับซึ่งตรงนี้เรียกว่า multi scale modeling นะครับคือการเรียกว่าง่ายๆคำนวณข้ามคำนวณต่อเนื่องจากสภาพที่เรียกว่าแมโครแล้วก็แบ็คเวิร์ดกลับลงมาที่ไมโครนะครับก็คือว่าระดับที่เป็นชิ้นงานคำนวณกลับมาที่ระดับโครงสร้างไมโครสตรัคเจอร์นะครับตรงนี้บวกกับเทคโนโลยีที่ตอนนี้ถ้าเราสามารถคำนวณเนี่ยแล้วคอมพิวเตอร์คำนวณได้เร็วแล้วเราก็เก็บ data ขึ้นมาได้เนี่ยช่วงนี้ทุกคนก็จะได้ยินเรื่องของ AI นะครับซึ่งก็เป็น AI ก็จะคุยกับเรื่อง machine learning แล้วก็ data mining เนี่ยเป็นต้นนะครับก็มีการประยุกต์ใช้ตรงนี้อยู่แต่ต้องบอกว่าตรงนี้เราก็มีนักวิจัยที่มีจำนวนจำกัดอยู่ในการทำตอนนี้เราก็ทำได้ในกรอบไม่กี่คนนะครับแต่ M-Tech ก็มองว่าตัวนี้จะเป็นเรียกว่าง่ายคอนเซ็ปต์นี้จะเป็น leading edge ของเทคโนโลยี material ในอนาคตนะครับตอนนี้เราก็คุยกับเรียกว่าง่ายคือเราก็กำลังร่างสิ่งที่เรียกว่านักเรียนทุนเฟสที่ผมไม่แน่ใจพี่นักเรียนทุนเฟสที่เท่าไหร่เดี๋ยวผมไม่แน่ใจนะแต่เป็นกลุ่มนักเรียนทุนแล้วเราก็กำลังดีไซน์อยู่ว่านักเรียนทุนเนี่ยก็จะมีกลุ่มนักเรียนทุนกลุ่มหนึ่งไปเรียนจากต่างประเทศเหมือนพวกผมหรือดร.จุลเทพเนี่ยแล้วก็ไปเรียกว่าง่ายไป acquire เทคโนโลยีพวกนี้กลับมานะครับแล้วก็ต่อไปเนี่ยมันจะทำให้เวลาเรา develop material เนี่ยมันก็จะ develop ได้ดีขึ้นตรงเป้าหมายขึ้นกับการใช้งานหรือเรียกว่า performanceนะครับตรงนี้ก็เป็นเทคโนโลยีที่เรามองไปในเชิงของวัสดุเชิงลึกครับก็พอเป็นข้อมูลประมาณนึงเดี๋ยวผมแตะในเรื่องพลังงานนิดนึงแล้วก็ก่อนจะมานั่งชวนคุยแล้วว่าโอเคจากที่โปรยพอให้ฟังเนี่ยแน่นอนว่ามันคงไม่ได้ลงไปในคอมเพนซีฟถึงเทคโนโลยีหรอกมันยังมีเยอะพอประมาณแล้วเดี๋ยวเราจะทำงานด้วยกันยังไงได้บ้างกับแหล่งสับสนทรัพยากรต่างๆครับมันมีกลุ่มที่ผมอยากจะฝากข้อมูลไว้ซึ่งกำลังจะขึ้นเป็นศูนย์แห่งชาติขึ้นมาอีกศูนย์นึงคือทางด้านพลังงานเนี่ยพลังงานเราก็จะมีอยู่2กลุ่มใหญ่ๆภายใต้เทคโนโลยีพลังงานที่เราทำกันก็คือว่าอันหนึ่งก็คือกระแสที่มาแรงตลอดในเรื่องของ electrification ก็คือ EV battery หรือว่า energy storage system นะครับผมว่าหลายคนก็จะมีโอกาสได้สัมผัสในมุมต่างๆเนี่ยเราก็จะมีทีมวิจัยเป็นทีมที่เข้มแข็งเลยนะครับแล้วก็ทำงานร่วมเครือข่ายต่างๆทั้งในและต่างประเทศเนี่ยในการที่จะศึกษาพัฒนาจริงๆแล้วเนี่ยโอกาสอันหนึ่งในการทำเรื่องนี้คืออะไรเทคโนโลยีพวกนี้มาจากต่างประเทศลิเธียมไอออนก็ดีตอนนี้กำลังพูดไปถึงสารพัดไอออนเบสแบตเตอรี่ไม่ว่าจะเป็นอลูมิเนียมโซเดียมหรืออะไรต่างๆจะอะไรก็ตามเนี่ยเทคโนโลยีต่างๆเหล่านี้โดยพื้นฐานเนี่ยพัฒนามาจากต่างประเทศสิ่งที่กลุ่มวิจัยทำงานร่วมกับกิจการระดับโลกเลยนะครับซึ่งก็ร่วมมือกันอย่างเงี้ยเป็นบริษัทสตาร์ทอัพที่เป็นจากเมทีเบสระดับโลกเลย 24M ก็เป็นบริษัทอันหนึ่งเหมือนกันที่มีแทร็กเรคคอร์ดที่ดีอยู่ในเรดาร์ของ Tesla ด้วยก็มีทีมวิจัยและคนทำงานอยู่ด้วยนะครับก็คือว่าพยายามจะศึกษาดูว่าพอมันมาใช้ในประเทศ Tropical แล้วเนี่ยประเทศที่มันพัฒนาเทคโนโลยีพวกนี้ขึ้นมาเนี่ยมาจากประเทศอากาศหนาวแล้วก็ไม่ได้ร้อนชื้นอย่างบ้านเราหลายอย่างพวกนี้มันมีนัยยะให้ต้องศึกษาว่าประสิทธิภาพของสิ่งที่จะต้องมานั่งใช้กับความเป็นท้องถิ่นอย่างเงี้ยมันยังมีโอกาสอยู่แล้วถ้าดูในแง่ความเป็นจริงแล้วเนี่ยตลาดการอุปโภคบริโภคการเติบโตของเศรษฐกิจเนี่ยมันอยู่ในฝั่งเอเชียนั่นคือว่าถ้าเราสามารถมีคำตอบมีเทคโนโลยีที่มันเหมาะกว่าเจเนอริกที่โดนพัฒนามาจากบางแหล่งโอกาสที่เราจะทำอะไรก็มีได้เยอะแล้วก็รวมไปถึงในเรื่องของในการพัฒนาแบตเตอรี่ขึ้นมาเนี่ยมันก็จะต้องไล่ไปถึงตั้งแต่ส่วนประกอบเล็กๆสุดมันจะมีขั้วต่างๆอันนึงประเทศไทยเองก็มีศักยภาพในการที่จะเอาวัตถุดิบที่มีอยู่หมุนเวียนอยู่ในสารระบบกำเนิดต่างๆเนี่ยมาทำตัวที่มันเป็นอาโนด
ไอตัวธาตุที่เป็นธาตุหายากต่างๆพวกไรเอิร์ธลิเทียมหรืออะไรก็ดีเนี่ยมันเป็นคาโทดเพราะนั้นเราไม่มีแต่แน่นอนมูลค่าของส่วนหนึ่งที่ทีมวิจัยพัฒนาก็คือว่าทำแพ็คดีไซน์คือตัวเซลล์เนี่ยเราอาจจะไม่ได้อยู่ในจุดที่คุ้มที่จะทำเท่าไหร่แต่เราอิมพอร์ตเซลล์เข้ามาพร้อมกับมีความรู้เชิงลึกว่าควรจะมาพัฒนาทำยังไงให้มันเหมาะสมกับความเป็นท้องถิ่นแล้วก็ทำแพ็คดีไซน์ใช้ทั้งไม่ว่าจะในยานยนต์หรือในภาคของที่อยู่อาศัยเพราะต่อไปรูปแบบการผลิตพลังงานไม่ได้มาจากพลังงานน้ำพลังงานเขื่อนเหมือนเดิมอย่างเดียวแล้วเราก็ต้องเริ่มเห็นพลังงานแสงอาทิตย์พลังงานจากชีวมวลโรงไฟฟ้าชุมชนป้อนเข้ามาสิ่งที่ต้องการคืออะไรคือระบบกักเก็บพลังงานจะเป็นตัวคอยรับว่าถ้าพลังงานมันเกินยังไม่พร้อมจ่ายเข้าไปในระบบกริดเดี๋ยวมันจะรวนกันทั้งระบบถ้าไฟจากชุมชนผลิตมาตัวรับประจุพักไว้ก่อนก็คือ energy storage พวกนี้จะเป็นกลุ่มที่มีอนาคตใหญ่เลยไม่ว่าพลังงานมาจากแสงแดดมาจากชีวมวลมาจากโรงไฟฟ้าชุมชนต่างๆจากขยะต่างถ้ามันสร้างขึ้นมาแล้วเนี่ยก็ต้องมานับพักตรงนี้ก่อนต่อไปก็จะเกิดโอกาสรูปแบบในการขายไฟกับให้ในระบบได้แต่ตัวที่หนีไม่พ้นก็คือ energy storage system เรามองไปถึงขั้นว่าต่อไปถ้าเกิดว่ามันเกิดยานยนต์ไฟฟ้าวิ่งออกมาเยอะมากรถแบตเตอรี่มันหนักถ้าสมรรถนะมันเริ่มต่ำลงมันยังไม่ได้เสียมันอาจจะเหลือแค่ 70% เราก็ไม่ควรใช้ต่ออย่างยานพาหนะเราควรมาทำภาษาในแวดวงธุรกิจเขาเรียกว่า second life batteryแล้วควรจะมาอยู่ที่สเตชันเป็น energy storage system ก็ยังใช้งานได้อีกพวกเนี้ยมันจะต้องคิดอะไรต่อเยอะนอกจากนี้แล้วเนี่ยในเรื่องพลังงานอีกกลุ่มนึงที่ก็คือเป็นในเรื่องของพลังงานทางเลือกไม่ว่าจะจากชีวมวลจาก biomass ก็ดีนะครับสิ่งนึงที่มันยังคงไม่ได้หายไปจากภาคการใช้อยู่จริงๆก็คือในเรื่องดีเซลมันยังเป็นน้ำมันที่ยังต้องใช้อยู่ในภาคการผลิตมันยังไม่ได้ทดแทนด้วยระบบไฟฟ้าได้เร็วๆแต่แน่นอนดีเซลก็ต้องมีคุณภาพมีความสะอาดเป็นไปตามมาตรฐานที่มันดีมานดิ้งมากขึ้นไปถึงยูโร5ยูโร6แล้วนะครับเครื่องยนต์ต่างๆควบคู่กันไปการเผาผลาญสันดาปน้ำมันก็เป็นจำเลยอันนึงที่เรายังสนใจกันอยู่ว่ามันเป็นตัวช่วยสร้างมลพิษ PM 2.5 หรือเปล่าตรงนี้ทางกลุ่มวิจัยเองก็มีการศึกษาวิจัยแล้วก็ดูผลข้างเคียงของมันแต่แน่นอนการที่น้ำมันมันวิ่งไปยูโร5ยูโร6แล้วก็ใช้สัดส่วนของปาล์มมาผสมมากขึ้นเนี่ยก็ต้องตระหนักในพวกนี้ด้วยซึ่งเราก็ดูก็จะเป็นตัวอย่างต้นก็คงประมาณนี้แล้วเดี๋ยวถ้ามันมีหัวข้อความสนใจอะไรจากทางผู้เช่านะครับอยากจะคุยที่ไหนไม่แน่ใจว่าเก็บห้องหรือเปล่าเราก็มีเวลาประมาณสักครึ่งชั่วโมงก็จะประมาณยังไงก่อนดีครับเราก็พูดกันมาประมาณเกือบชั่วโมงแล้วไม่รู้ว่าได้สาระหรือว่าเป็นประโยชน์อะไรบ้างหรือเปล่าก็อาจจะขออนุญาตครับแลกเปลี่ยนมุมมองแล้วก็ขอฟังคอยแนะนำหรือว่าคำเห็นแลกเปลี่ยนกันนะครับจะได้คุยกันต่อได้ท่านได้มีคำถามหรือเปล่าครับก็คิดว่าทุกท่านน่าจะรู้จัก Intech ดีกันมากขึ้นในขณะนี้แล้วมีไหมครับพี่เรียนเชิญเลยครับยากครับจริงๆไม่มีคำถามแต่ถามก็ได้ผมคิดว่าแนวอันนึงอะครับเกี่ยวกับแนวโน้มการพัฒนาวัสดุครับน่าจะลิงก์ไปถึงเกี่ยวกับกฎหมายข้อบังคับอะไรเมื่อกี้ที่แตะมาครับคราวนี้เนี่ยในมุมมองของสวทช.หรือ M-Tech เองครับมีกฎหมายอะไรไหมครับที่มันจะแบบมาแรงที่จะทำให้เอฟเฟกต์กับตัวการพัฒนาผลิตภัณฑ์หรือว่าวัสดุครับมันอาจจะยังไม่ได้เป็นในเชิงของกฎหมายโดยตรงแต่จริงๆแล้วเนี่ยกลุ่มวิจัยของพวกเราเนี่ยจะเข้าไปทำงานเชื่อมโยงกับทางสมอเยอะมากมันจะเป็นในเรื่องของมาตรฐานก่อนอาจจะเริ่มมีข้อบังคับภาคบังคับข้อ requirement ในเรื่องที่ว่าโอเคจะต้องมีอย่างนู้นอย่างนี้ให้ได้แต่สิ่งที่จะตามมายังไม่ใช่กฎหมายโดยตรงแต่ว่ามันจะเป็นในเรื่องของลักษณะของว่ามาตรการที่มันมีผลระหว่างในการทำธุรกิจนะครับอย่างเช่นที่เมื่อกี้ผมยกตัวอย่างว่าตอนเนี้ยยางพาราจะเจอแน่นอนในอนาคตเขาเรียกว่า SNRISustainable natural rubber initiative ที่กลุ่มยางล้อซึ่งยางล้อเนี่ยถือว่าเป็นผู้ใช้ยาง 70% ของยางเนี่ยโดนใช้ไปที่ตลาดยางล้อแต่ยางล้อก็จะมีเป็นการเลือกกันระหว่างยางพารากับยางสังเคราะห์เราก็รู้กันอยู่ใช่ไหมครับคอมพิวต์ก็อยู่ตอนนี้เขาก็เริ่มออกมาตรการแล้วว่าถ้าจะส่งยางหรือผลิตภัณฑ์จากยางไปขายในประเทศของเขาที่อยู่ในสมาชิกเนี่ยซึ่งเกิดจากการรวมตัวของยางล้อเนี่ยมันก็คือมาตรการต่อไปปุ๊บผมว่ามันก็มีผลเทียบเคียงใกล้ๆกันคำถามว่าถ้าเราไม่ทำอะไรเลยเนี่ยอีกหน่อยเนี่ยการส่งออกยางหรือการที่ยางไปเป็นวัตถุดิบทำยางล้อเนี่ยเราจะมีเงื่อนไขมากขึ้นนี้สิ่งที่เราพยายามจะทำก็คือว่า
ตรงเนี้ยมันเริ่มมากกว่าวัสดุศาสตร์เริ่มมากกว่าวิศวกรรมแล้วเราก็ต้องขยายบทขอบเขตงานของเราเนี่ยไปคุยออทอริตี้ก็คือการยางก็ดีหรือว่ากระทรวงพาณิชย์ก็ดีว่าควรจะทำอะไรบางอย่างให้มันเกิดการยอมรับแล้วไม่เกิดการตั้งแง่ในเชิงกิจการในเชิงธุรกิจซึ่งตรงเนี้ยก็ไม่ง่ายแล้วการทำการมูลนิธิบอกได้เลยว่านักวิจัยเองไม่ใช่เป็นทักษะพื้นฐานของนักวิจัยในการทำงานด้านพวกนี้สิ่งที่เราต้องการคือว่าต้องการมีความร่วมมือกับภาคการผลิตผู้ประกอบการซึ่งจะมีเรียกว่ามีชั่วโมงบินมีมุมมองที่รอบด้านกว่าในการที่จะมานั่งชวนคิดว่าเอ๊ะเราควรจะเดินต่อยังไงดีควรจะวางยุทธศาสตร์ยังไงดีแล้วก็จับมือกันโดยที่ว่ามีพวกเราวิชาการรองรับแล้วก็ไปคุยกับภาครัฐระดับนโยบายว่าเฮ้ยประเทศไทยถ้าจะให้ตรงนี้มันคอมเพทีฟต่อนะGo with the gameต่อได้นะควรจะต้องทำอะไรบางอย่างซึ่งตรงเนี้ยเรามองเห็นว่าในมุมวัสดุมีไม่น้อยนอกจากเนี้ยที่จะชวนคุยกันต่อถ้าขยับต่อไปเนี่ยผมมีโอกาสได้นำแนวคิดคือมันมีประเด็นมากในช่วงก่อนโควิดถ้าเราเห็นว่าทางภาคนโยบายเนี่ยทางกระทรวงแต่ละอันก็จะมีจุดประสงค์ไม่เหมือนกันยกตัวอย่างพลาสติกที่เป็นที่มาของการแบนถุงหูหิ้วที่พอแบนถุงหูหิ้วแล้วก็เริ่มเอาสปันบอลเอาอะไรต่างๆมาใช้ซึ่งก็ไปสร้างปัญหาอีกแบบนึงในการเกิดไมโครพลาสติกในอนาคตจริงๆระดับนโยบายยังไม่มีความรู้แล้วก็เข้าใจอย่างรอบด้านดีพอช่วงหนึ่งก็จะมีผลงานส่วนมาจาก M-Tech นี่แหละในการไปบอกว่าเรามีพลาสติกย่อยสลายได้สามารถทำถุงนู่นนั่นใช้ได้มีโอกาสได้คุยกับทางรัฐมนตรีสุวิทย์นะครับเมื่อช่วงก่อนโควิดแล้วมันก็ช่วงไปว่าจริงๆผมก็บอกว่าพลาสติกเนี่ยจะเป็นตัวเล่าเรื่องซาร์คูล่าที่ดีซาร์คูล่าอีโคโนมีที่ดีคือมองทั้งในแง่ของมิติของวัสดุกับจริงๆแล้วเนี่ยเราไม่เคยมานั่งคิดแล้วก็มาดูกันโดยใช้ศาสตร์ทุกศาสตร์ให้เป็นระบบทั้งหมดเลยว่า single use product multiple use product มีอะไรบ้างแล้ว product ที่ทำจากพลาสติกพวกไหนที่โดยวิถีแล้วเนี่ยควรจะใช้ biodegradable ควรจะใช้ bio base ควรจะใช้ petro base แล้วมันคุ้มค่าในเชิงของ circular มากที่สุดแล้วในเชิงของวัสดุมันก็ตอบพฤติกรรมตอบฟังก์ชันแต่กลับกลายเป็นว่าสิ่งที่เกิดขึ้นปุ๊บทุกคนก็พยายามจะหาโอกาสในการ introduce ขึ้นมาว่าสามารถทำผลิตภัณฑ์ย่อยสลายใช้อะไรก็ได้แต่ในความเป็นจริงแล้วถ้าเรามองใน circular ของ economy เนี่ยมันอาจจะยังไม่ใช่หรือเปล่าสิ่งที่พยายามจะทำต่อเนี่ยพยายามจะชวนคุยกันในภาคของผู้ประกอบการด้วยกันแล้วก็ภาคของนโยบายตอนนี้กลุ่มพลาสติกที่เขาทำงานกันเยอะก็จะมีกลุ่ม corporate ใหญ่ๆที่เดินในเรื่องของ PPP public private partnership ของพลาสติกรณรงค์การใช้พลาสติกอย่างถูกต้องพลาสติกปิโตรเคมีก็ไม่ได้เป็นปัญหาขณะเดียวกันกลุ่มคนที่เห็นโอกาสพยายามอยากจะ introduce นวัตกรรมการเอาไบโอเบสพลาสติกหรือการเอาปิโตรเบสที่ย่อยสลายได้มาย่อยสลายแบบเป็นออกโซต่างๆซึ่งไม่มีความเข้าใจจริงเนี่ยมานำเสนอเป็นผลิตภัณฑ์อยู่เรื่อยๆเนี่ยผมว่ามันสร้างความสับสนให้สังคมให้ผู้ใช้เมื่อก่อนมาผมยังได้หนังสือจากสคบเลยว่าให้ช่วยรับรองว่าผลิตภัณฑ์ตัวนี้โฆษณาว่าย่อยสลายได้ย่อยสลายได้จริงหรือเปล่าหลักที่ผมพยายามจะสื่อคือว่าถ้าในมิติของนักวัสดุแล้วก็ต้องบวกกับผู้ประกอบการที่มีความเข้าใจทางเข้าใจในเชิงของซิคลาร์เคมีแล้วเนี่ยสุดท้ายแล้วเนี่ยเราควรจะร่วมกันออกแบบแล้วก็ educate สังคม educate ผู้ใช้ผู้บริโภคว่าจากนี้ไปพลาสติกพวกไหนเนี่ยมันควรจะเป็นอะไรแพคเกจจิ้งเป็นตัวคอนซูมใหญ่ที่ดีพลาสติกสำหรับอาหารมันควรจะเป็นไบโอเบสหรือไม่เป็นไบโอเบสแล้วมองในวิถีซิคล่าถ้าเราทำอย่างออกมาได้เนี่ยผมอาจจะยังไม่ใช้คำว่าถึงกฎหมายแต่มันจะต้องเริ่มเป็นมาตรการหรือเป็นนโยบายอะไรบางอย่างที่มันเริ่มทำให้ของที่มันเกิดคอนซัมชันภายใต้ราชอาณาจักรไทยหรือภายใต้การส่งออกกับการธุรกิจที่เราควบคุมได้โดยมีหลักวิชาการรองรับแล้วเดินธุรกิจได้เนี่ยมันควรจะเป็นไปยังไงคำถามว่าตอนนี้มีมาอยู่ช่วงนึงแล้วนโยบายก็ถามว่าจะเดินให้มันผลิตเป็นไบโอเบสพลาสติกให้หมดคอสเพิ่มไป5เท่าผู้บริโภคพร้อมหรือเปล่าแต่นั่นยังไม่ใช่สาระหลักซัพพลายมีพอหรือเปล่าณวันนี้มีใครรู้บ้างว่าการที่จะซัพพลายไบโอเบสพลาสติกให้มาทดแทนปิโตรเบสในสิ่งที่มันไม่ควรทดแทนมันจะเกิดอะไรขึ้นเกิดการผูกขาดตลาดคือสิ่งที่พยายามจะสื่อคือว่าเรายินดีที่จะช่วยใช้ความรู้ใช้กระบวนการวิจัยในการให้
ความรู้ที่ถูกต้องแล้วก็มองให้ครบมิติในมิติของวัสดุจริงอยู่ว่าสามารถทำสเตรนท์ให้ทุกผลิตภัณฑ์ได้แต่ว่าถ้าเรามองในมิติของซิร์คูลาร์ด้วยมันควรจะเป็นอะไรผมไม่ได้บอกว่าอะไรดีกว่าอะไรแต่ละอันอย่างเงี้ยกรณีพลาสติกตัวอย่างเนี้ยไบโอก็ดีปริโอเบสก็ดีมันดีในเพอร์โพสของมันอันนี้ก็เป็นต้นเพราะฉะนั้นคือถ้าในเรื่องที่เราจะขยับไปทำเกี่ยวข้องกับในเรื่องของการนำไปสู่มาตรการกฎหมายหรือนโยบายที่จะมีผลให้มันเป็นข้อบังคับใช้เนี่ยผมว่าเอ็มเทคก็มีความพร้อมแต่อย่างเดียวก็คือว่าโดยลำพังอาจจะทำไม่ได้ณวันนี้อย่างเรื่องยางแล้วเราพยายามกับการยางเรื่องเมื่อกี้ที่เราพูดพลาสติกก็ต้องไปทำงานสถาบันพลาสติกกับกลุ่มเคลื่อนไหวต่างๆกับกระทรวงสิ่งแวดล้อมให้มองให้ทุกมิติซึ่งอย่างที่บอกว่าในมุมของนักวิจัยเองนักวิชาการเองก็ไม่ง่ายเราไม่ได้เกี่ยงงานแต่ว่ามันก็ไม่ใช่เป็นความชำนาญพื้นฐานของเราต้องเรียนรู้แต่เราก็ต้องอาศัยคำแนะนำจากผู้ประกอบการอุตสาหกรรมที่ช่วยกันมองแล้วก็ช่วยกันแลกเปลี่ยนความรู้ไปด้วยยกตัวอย่างในเรื่องของโลหะเนี่ยเราไม่มีโอกาสออกมาตรฐานอะไรได้เลยเพราะเราใช้ในวัสดุอุตสาหกรรมมันจะกำหนดมาโดยดินโดยอะไรต่างๆหมดเลยคำถามอยู่ที่ว่าเราใช้มันอย่างคุ้มค่าได้มากที่สุดยังไงอย่างที่ยกตัวอย่างไปอย่างนั้นนะครับก็น่าจะเป็นประมาณนี้อาจจะไม่ได้สามารถตอบได้แต่ว่าตระหนักถึงที่เมื่อกี้แนะนำไปคือผมคิดว่าภาคเอกชนนะครับมีความสามารถในการพัฒนาระดับหนึ่งนะฮะหมายความว่าแต่ผมรู้สึกว่าภาครัฐนโยบายมันไม่ค่อยชัดเจนอาจจะฝากตรงนี้ด้วยถ้ามันชัดเจนเนี่ยผมว่าเอกชนเนี่ยผมว่าเดินง่ายเลยนะครับจริงหรือว่าเดี๋ยวกลับมาแล้วว่าอะไรอย่างเงี้ยก็เลยที่บอกว่าจริงๆนี่มันออนแอร์หน่อยว่ารัฐมนตรีที่ดูในแต่ละเรื่องก็ยังไม่ได้สื่อสารให้มันสอดรับกันอย่างนี้นะครับพูดมากกว่านี้จะลำบากแล้วมีท่านอื่นมีคำถามหรือเปล่าครับครับนิดนึงครับก็คือผมมาจากภาคกลางนะครับก็เป็นผู้ผลิตขวดแก้วนะครับวัตถุผลิตแก้วแล้วก็น่าจะมีโอกาสได้เข้ามาเป็นสมาชิกใหม่ที่นี่เร็วๆนี้นะครับก็วันนี้ก็ได้ฟังเรื่อง material อะไรซึ่งก็ตรงกับที่เราผลิตอยู่เราก็คือเราทำ research กับ material ของเราเนี่ยคือแก้วแล้วก็อาจจะมีส่วนหนึ่งคือพวกโมซึ่งเมื่อกี้อาจารย์พูดไปนะฮะก็น่าสนใจมากทีนี้อย่างฟังเรื่องพลาสติกเองเนี่ยผมส่วนตัวผมรู้สึกว่าย่อยสลายเนี่ยไม่รู้ในนิดมุมมองของประชาชนนะถ้าเป็นผมเนี่ยผมไม่ชอบเลยคือให้มันอยู่มันนี้แหละเนี่ยมันย่อยมันไปไหนก็ไม่รู้ว่ามันเป็นเศษของผมสู้มันเป็นเงี้ยดีกว่าทีนี้ในแง่ของที่ฟังอาจารย์พูดมาอยากรู้ว่าในช่วงปีนี้ฮะปีนี้ปีหน้าเนี่ยเทรนด์ของวัสดุตัวไหนที่จะมาแรงเพราะว่าในงานวิจัยนะครับอย่างในมุมมองของผู้ผลิตแก้วเองเนี่ยก็คิดกันมานานมีเรื่องดิสรัปทีฟทั้งหลายเนี่ยว่ามีวัสดุอะไรไหมที่จะมาแบบทดแทนแก้วได้ในแง่ของเพอร์ฟอร์แมนซ์ในแง่ของการใช้งานอันนี้ยกตัวอย่างนะก็เลยถามแต่ว่าในช่วงสั้นๆเนี่ยอนาคตเนี่ยมีตัวไหนมั่งที่มันจะมาแบบมาแรงมากเหมือนที่แต่พูดเรื่องพลาสติกเงี้ยเป็นต้นครับลองแบ่งมุมมองกันแล้วครับแล้วเดี๋ยวทางดร.กฤษดาเสริมก็ว่าผมมองว่าในส่วนของแก้วหลักๆที่เราเห็นใช้อยู่เนี่ยมันจะใช้เป็นบรรจุภัณฑ์บริโภคนะของบริโภคเยอะมันอาจจะไม่เกิดจุดที่ทดแทนโดยเร็วเพราะผมว่าไม่ว่าจะเป็นอลูมิเนียมเบเวอเรจแพ็คเกจหรือว่าพลาสติกที่บรรจุฟู้ดหรือแก้วส่วนใหญ่จะเป็นเบเวอเรจเป็นเครื่องดื่มใช่ไหมครับเพราะมันมีอะไรของมันอยู่แล้วแต่ว่าชวนให้คิดมากกว่าว่ามันอาจจะไม่เกิดการที่มาสักสติลแก้วแต่ว่าอาจจะชวนคิดว่าถ้าแก้วมันมี properties มี features อะไรมากกว่าเดิมแล้วมันอาจจะเกิดประโยชน์สำหรับบางสินค้าหรือเปล่าอย่างเช่นไอ้พวกเทคโนโลยีต่างๆในเรื่องของ surface modification แล้วทำให้มันเกิดอะไรขึ้นได้หรือเปล่านะครับพวกนี้ก็อาจจะเป็นทางเลือกต่อแต่ว่าเท่าที่มองในเบื้องต้นเนี่ยคือแก้วโดยตัวของมันเนี่ยวัตถุดิบธรรมชาติมันมีแหล่งเหลือเฟือมันมีตัวมาแข่งไม่ง่ายนะครับนั่งคุยกันครับเดี๋ยวนัดคุยนักวิจัยครับครับพอเรียนเชิญคุณประพันธ์ครับครับอาจารย์ขออนุญาตหนึ่งคำถามนะครับเมื่อกี้เห็นอาจารย์พูดบอกว่าต้องทำงานแบบบูรณาการแล้วก็ต้องแบบใกล้ชิดกับผู้ประกอบการผมว่าตรงนี้ก็เห็นด้วยนะฮะเดี๋ยวผมอาจจะต้องมีปรึกษานะครับคืออันนี้ผมเรียนว่าในวงการแพทย์เนี่ยที่เห็นอาจารย์บอกว่ามีพวกยางพาราอะไรต่างๆราคาตกนานนะฮะก็เลยคิดว่าจากที่ประชุมเนี่ยในเครื่องมือแพทย์ยกตัวอย่างในอุตสาหกรรมละกันเมื่อต้นปีเนี่ยทั้งประเทศเนี่ยปิดไป3เดือนนะครับเลยต้องปิดไปก่อนคือไม่รักษาเพราะว่า
มีละอองฝอยอะไรต่างๆก็กังวลเรื่องโควิดกันนะครับคราวนี้ในที่ประชุมเนี่ยของวงการแพทย์ก็จะมีหน่วยงานสภาอะไรต่างๆนะฮะก็เลยมาคุยกันว่าเอ๊ะปิดไปก่อนนะเพราะว่าเพื่อความปลอดภัยเรามาพูดถึงอนาคตอันนี้เราจะพูดถึงอนาคตแล้วว่าเอ๊ะทำยังไงนะเมื่อก่อนการรักษาฟันในห้องทำฟันเนี่ยเวลากอฟันเอ่ยอะไรเอ่ยเนี่ยไอละอองฝอยมันฟุ้งเยอะมากเลยแล้วอุปกรณ์พวกนี้มันก็ยังไม่มีมันเป็นเรื่องเกิดขึ้นมาใหม่ก็เลยมีมติเร่งด่วนว่าให้รีบวิจัยรีบผลิตเครื่องดูดละอองฝอยเพื่อดูดโควิดออกไปไม่ให้เชื้อมันกระจายเพื่อให้ความปลอดภัยคราวนี้พอเราได้รับโจทย์มาเนี่ยเราก็ผลิตเสร็จภายใน3เดือนเพราะว่าในประเทศไทยก็มีเจ้าที่ผลิตยูนิตทําฟันมันไม่มีมันก็จะมีอยู่ที่เราเนี่ยนะครับเราผลิตมาได้3เดือนคราวนี้ก็ไปเข้าประชุมก็เริ่มมีโจทย์ใหม่แล้วผมว่าก็เป็นเรื่องที่ดีได้โจทย์ใหม่คราวนี้เราต้องมาทำงานกับนักวิจัยนะครับว่าเอาละวัสดุที่เราใช้ดูดละอองฝอยพวกนี้สมมติว่ามันเป็นโควิดแล้วกันพอดูดไปแล้วเนี่ยไอ้วัสดุที่ดูดเนี่ยมันต้องไม่เก็บสะสมเชื้อโรคแล้วมันต้องไม่เกิดไบโอฟิล์มเราก็พูดในเชิงวิชาการกันต่อว่าเอ๊ะเดี๋ยวเราจะเลือกใช้วัสดุอะไรกันดีนะรวมไปถึงว่าถ้ามันมีเชื้อโควิดจริงๆเข้ามาเกาะเนี่ยมันจะวัสดุนั้นเนี่ยมันมีสารคุณสมบัติพิเศษไหมอย่างเช่นมาเกาะ2ชั่วโมงตายอยู่ได้4ชั่วโมงอยู่ได้9ชั่วโมงเหมือนในข่าวที่ออกนะฮะในเกี่ยวของการแพทย์อันนี้สรุปก็คือว่าอนาคตเนี่ยเราต้องมาทำงานร่วมกันกับผู้ประกอบการเพราะในตลาดเนี่ยมีโจทย์มีคำถามมาแล้วว่ายังไม่มีเครื่องมือป้องกันเลยบริษัทช่วยผลิตได้ไหมต้องการแบบนี้ไอ้บริษัทเนี่ยของเราเนี่ยเราก็ผลิตได้แต่จะติดโจทย์บางอย่างต้องมาปรึกษาที่ M-Tech ว่าวัสดุเนี้ยเหมาะสมไหมจะเกิดไบโอฟิล์มไหมค่าโควิดเกาะเนี่ยเคลมได้ไหมว่าไม่เกินข้าวชั่วโมงเชื้อมันตายเรียบนะครับรวมไปถึงจะต้องออกแบบวัสดุใหม่ๆอีกเมื่อก่อนเราไปทำฟันเราไม่ต้องมีเครื่องดูดละอองโควิดอะไรนะฮะแต่สมัยนี้เนี่ยเดี๋ยวแผนกทันตกรรมเปิดแล้วเนี่ยก็จะเป็นข้อบังคับว่าจะต้องมีเครื่องอุปกรณ์ต่างๆรวมไปถึงจะต้องใช้วัสดุใหม่ที่เราออกแบบอีกก็คือว่าเครื่องเนี่ยมันมีดูดได้แล้วแต่จะต้องสอดเข้าไปในปากคนไข้อีกก็เลยพิจารณากันว่าคือหมายว่าคนไข้อ้าปากขอโทษนะครับคนไข้อ้าปากแล้วก็เอาท่อไปดูดตรงที่มีละอองต้นทางเลยไอ้วัสดุนี้ก็มีโจทย์มาใหม่ว่าจะต้องไม่กระทบกระเทือนกับเหงือกก็ต้องนิ่มๆก็อาจจะเป็นพวกยางพาราอะไรเงี้ยมาแปรรูปนะครับ2มันต้องออโตเคฟเอามาใช้ซ้ำได้ออโตเคฟเนี่ยอยู่ที่135องศา C ซึ่งตรงนี้เป็นเรื่องใหม่ๆโจทย์ใหม่ๆทั้งนั้นเลยในอุตสาหกรรมมีความต้องการจริงตรงนี้เนี่ยผมคิดว่าเป็นโอกาสที่ดีที่ผู้ประกอบการเอกชนจะได้มาทำงานร่วมกับหน่วยงานที่เกี่ยวข้องแล้วเอาโจทย์ตรงนี้มาคุยกันพอทำเสร็จเอาไปทดลองใช้ในตลาดจริงครับผมประมาณนี้ครับขอบคุณมากเพราะว่าเป็นข้อมูลที่ดีมากเลยเพราะว่านักวิจัยนักวิชาการเองก็จะไม่มีโอกาสได้รับข้อมูลตรงอย่างเงี้ยทีนี้คือในมุมของผู้พัฒนาผลิตภัณฑ์แล้วเราเห็นประเด็นอย่างเงี้ยผมว่ามันจะเป็นโอกาสสร้างนวัตกรรมสร้างคำตอบให้เยอะเลยครับว่าทางด้านวัสดุศาสตร์ก็จะช่วยได้เยอะเลยครับครับเป็นดีมากเลยครับมีเชิญเลยครับครับเรียนสอบถามอาจารย์หน่อยครับว่าในมุมของผู้ประกอบการที่สมมติว่าเราไม่ได้มีเพนพอยต์อะไรเพียงแต่ว่าเราอยากจะรู้ว่า M-Tech มีงานวิจัยอะไรที่มันพร้อมจะนำไปสู่คอมเมอร์เชียลหรือว่ามีโอกาสที่จะทำคอมเมอร์เชียลได้ยอดครับอันนี้มันมีชานแนลไหนบ้างครับจริงๆเดี๋ยวจำเล่าเรื่องนี้เดี๋ยวผมขอคุยยาวนิดนึงก็แล้วกันเนาะว่าตัว M-Tech เองนะครับก็เราต้องพูดว่าเรามีเซอร์วิสอยู่หลายรูปแบบนะครับรูปแบบหนึ่งก็คือว่าบางส่วนเนี่ยเป็นเทคโนโลยีที่เราผมก็เองนะครับแล้วเราก็มีความเป็นเจ้าของของเรียกว่าลิขสิทธิ์ IP อะไรทั้งหลายนะครับตรงนี้เอกชนก็จะตามหลักการก็จะมารับไลเซนซิ่งนะครับซึ่งหน่วยงานที่ดูเรื่องนี้เป็นหลักก็คือในสวทช.คือ TMO หรือภายใต้ TMC นะครับซึ่งตรงนี้ครับแล้วเขาก็ตรงนี้จริงๆไปคุยกับทางเขาก็ได้เพราะเขาจะมีดัตเตอร์เบสของรายการของ IP อยู่ทั้งสวทช.นะครับ
ครับก็บอกความต้องการทางคุณไปว่าทางคุณเนี่ยต้องการเทคโนโลยีแนวไหนนะครับและหลังจากนั้นก็เดี๋ยวเขาก็จะลองเสิร์ชหาดูในระบบเพราะว่ามันมีอยู่เยอะพอสมควรเหมือนกันครับครับหรือบางปีเนี่ยด้วยความที่บางที IP มันออกไปเยอะบางปีเราก็จะมีการแบบว่าดูกันแล้วดูซิว่าเราจะคัด IP ตัวไหนที่น่าจะเหมาะกับสถานการณ์และตลาดออกมาอย่างเงี้ยครับเราก็จะมาโปรโมทอันนี้เราก็จะมีร่วมกับทางสวทช.อยู่นะครับมันก็จะมีงานอีเวนต์ต่างๆของสวทช.ที่จะมีทางนี้นะครับนั่นคือบริการหนึ่งของเราที่ออกไปในรูปของการไลเซนซิ่งนะครับอย่างยกตัวอย่างง่ายๆอันนี้เราเพิ่งจริงๆเราลอนช์ไลเซนซิ่งออกไปนานแล้วแต่ต้องบอกงี้นิดนึงครับคำว่าพร้อมใช้ของคุณเนี่ยกับพร้อมคอมเมอร์เชียลเนี่ยมันอาจจะคนละพร้อมนึกออกไหมครับคือว่าง่ายคืออันนี้ขอเล่าประสบการณ์นิดนึงคือในทีมเอนจิเนียริ่งเราเนี่ยครับนอกจาก M-Tech จะมีเรื่องวัสดุแล้วเรามีเรื่องดีไซน์เอนจิเนียริ่งอยู่โดยเฉพาะเมคานิกดีไซน์นะครับตอนนี้เราก็บ่งพอเทคโนโลยีอันนึงขึ้นมาของเราเป็นโปรดักต์ที่เรียกว่าเตียงตื่นตัวนะครับถ้าอยู่ในอุทยานแล้วไปดูในงานเราก็จะเห็นหลายครั้งคือ active bed นะครับที่เป็นเตียงที่ช่วยผู้สูงอายุในการแบบเหมือนกับว่าลุกขึ้นมานะครับแล้วก็ลุกนั่งลุกยืนอะไรอย่างเงี้ยครับตอนนี้เราก็ทำออกมานะครับแล้วก็คิดว่าผมพอข้างในเองสักปีกว่าเนาะเราก็ออกมาเป็นเตียงเป็นอะไรเมคานิกได้อย่างเงี้ยครับแต่เชื่อไหมครับว่าแล้วเราก็ไปคุยกับผู้ประกอบการสนใจนะครับรับ licensing ออกไปแต่กว่าจะ convert ตัวนั้นเนี่ยออกมาเป็น commercial model คือว่าง่ายคือจากแบบ scale มาเป็น industrial scale แล้วก็มาเป็น commercial scale เราใช้เวลาประมาณปีครึ่งและผมกล้าพูดเลยว่าถ้าคุณเห็นผู้ประกอบการนั้นเนี่ยคุณจะบอกว่าเขาเชี่ยวอยู่ในธุรกิจนี้อยู่แล้วด้วยซ้ำกว่าเราที่เราจะ convert ตรงนี้ขึ้นมาก็อยากให้ทำความเข้าใจนิดนึงว่าเวลาคุณเข้ามารับ licensing ของสวทช.เนี่ย1คือต้องคุยกันให้เชิงลึกว่า1คือความเข้าใจระหว่างสเปคของสิ่งที่คุณจะรับไประดับของคุณที่จะรับไปเนี่ยเป็นอย่างไรและคุณเอาไปทำต่อได้ไหมนะครับอันนี้เป็นเรื่องที่สำคัญมากนะครับตอน convert เป็น commercial model หรือว่า upscale process อย่างเงี้ยครับอันนี้มันจะค่อนข้างยากนิดนึงต้องบอกตรงๆว่ามันยากนิดนึงคือต้องดูความพร้อมด้วยครับเพราะเราก็ไม่อยากให้คนมารับ licensing เราไปแล้วบอกว่าเนี่ยโอเคมันเป็นได้ระดับแล้วแต่ว่าขยายไม่ได้บางทีมันมีเรื่องหลายแฟกเตอร์ที่เข้ามาเกี่ยวอย่างเตียงตื่นตัวเนี่ยผมยกตัวอย่างให้คือเราเก่ง engineering design เนาะออกมาเนี่ยแต่พอดูปุ๊บเนี่ยคุณไม่อยากซื้อเลย คือหน้าตามันทื่อมากอย่างเงี้ยครับคือเราก็ต้องคุยตอนที่คนมารับ licensing เราเนี่ยก็มีอยู่2เจ้าแล้วก็คุยกันเพื่อเลือกเจ้าหนึ่งอย่างเงี้ยครับเราก็ต้องแม้แต่เราเองเรายังต้องเลือกผู้รับ licensing เหมือนกันว่าเขามีศักยภาพที่จะเดินไปด้วยกันไปสู่จุดหมายหรือเปล่าซึ่งถามว่าตอนนี้เราไปในวางที่โชว์รูมแล้วแต่ถามว่าเราสักเซสหรือยังเราตอบว่าเราไม่สักเซสจนกว่ามันจะขายได้ในระดับที่ผู้รับไลเซนส์คาดหวังแต่สิ่งตรงนี้เราจะเห็นพอเอนจิเนียร์เราเข้าไปทำกับผู้ประกอบการเราเห็นเรื่องอย่างแมนูแฟคเจอริงยกตัวอย่างครับคือตัวนี้ผู้ประกอบการเขามีแมนูแฟคเจอริงฟาซิลิตี้ของเขาเองก็โอเคแต่ถ้าเขาเกิดผู้ประกอบการมารับแล้วต้องไปสับอีกเนี่ยต้นทุนมันจะวิ่งละนะครับอันนี้ก็เป็นเรื่องสำคัญแล้วเวลา trial and error หรือว่าปรับโมเดลเนี่ยมัน pace เขาใช้คำว่า pace มันจะช้ากว่าที่เขามี facility ของเขาเองอย่างนี้เป็นต้นหรือแม้กระทั่งว่าเขามีโชว์รูมของเขาเองที่จะเอา pre commercial หรือ industrial model เนี่ยไปวางรองเพื่อดู perception ของลูกค้าเนี่ยอันเนี้ยก็ถ้าผู้ประกอบการมีความพร้อมเนี่ยมันก็จะง่ายขึ้นแต่ถ้าไม่พร้อมขึ้นมาเนี่ยถามว่าเราทั้งคู่จะเดินกันไปด้วยความเหนื่อยเหมือนกันอันนี้ก็ต้องคุยกันตรงนี้ให้เข้าใจระดับหนึ่งนะครับคือเราก็พยายามที่จะลดช่องว่างตรงนี้อยู่เหมือนกันนะครับอันนี้ก็จะเป็นเรื่องของlicensingครับด้วยว่าคือชวนให้มาคุยกันเยอะๆแล้วความเข้าใจมันไม่มีสิ่งสำเร็จครับเพราะว่าแต่ละกรณีมันต่างกันครับเดี๋ยวผมขอเสริมอีกนิดนึงได้ไหมครับเพราะจริงๆเรามีเซอร์วิสอีกแบบหนึ่งเรียกว่ารับจ้างวิจัยอันนี้คุณมีโจทย์มาเราทำวิจัยให้ IP เป็นของคุณแม้แต่ทั้งโจทย์วิจัยที่คุณมาถึงเนี่ยครับคือมันก็ต้องคุยให้ชัดเหมือนกันนะครับเพราะบางทีมันมีความไม่ชัดตั้งแต่วันแรกแล้วรีบจับมือกันทำเนี่ยพอบางทีเดินไปตอนสุดท้ายแล้วมันได้ในสิ่งที่ต
ไม่ใช่อย่างที่คิดอย่างนี้เป็นต้นนะครับเหมือนโจทย์ที่เข้ามาหาเราเนี่ยเราอยากจะบางคนก็ยังบอกว่าเราไปเราคุยเยอะจังคือเราอยากคุยกันให้ชัดเจนและเข้าใจในสิ่งที่ความต้องการนะครับแล้วก็ศักยภาพที่เรามีและดูซิว่ามันมีกันอย่างไรมากกว่าที่จะรีบขึ้นโครงการแล้วไปก่อนแล้วค่อยไปแก้ปัญหาข้างหน้าเราไม่ค่อยอยากแบบนั้นครับครับขออีกนิดนึงนะครับเมื่อกี้ก็คือว่าฟังทางด้านลายเส้นลายเส้นนะครับอีกอย่างหนึ่งถ้าบริษัทมีลายเส้นเองอยู่แล้วเทคโนโลยีมันผลิตเสร็จหมดแล้วเพราะเราเป็นผู้ผลิตนะครับแต่ครั้งนี้เราต้องการวัสดุที่บอกเมื่อกี้ครับเข้าไปในป่ามีความนุ่มแต่เรามีอัตราส่วนให้หมดแล้วแต่เรากำลังจะหาว่ามันควรจะเป็นวัสดุอะไรดีที่เข้าไปในป่าแล้วเพื่อทำเป็นหลอดขนาดที่เราดีไซน์ออกมาให้มันนุ่มสองคือมันต้องฆ่าเชื้อได้เพราะในวงการแพทย์ต้องการนำไปฆ่าเชื้อแล้วกลับมาใช้ได้ใหม่แต่ที่135องศาซีถ้าเป็นเคสแบบนี้สิทธิบัตรของเราเนี่ยเรามีไว้เรียบร้อยหมดแล้วแต่เราต้องการคุณสมบัติของวัสดุก็ต้องไปเข้าเงื่อนไขคือการจ้างวิจัยใช่ไหมครับอันนี้ก็ได้ครับหรือว่าเดี๋ยวเราคุยกันรายละเอียดก็ได้ครับผมอยากจะเสริมต่อว่านอกจากที่มันเป็น contract research ที่มาจ้างดูแล้วเนี่ยผมกำลังจะขออนุญาตพอมีเวลาสักนิดครับมีคำถามไหมถ้ามีเชิญเชิญถามก่อนครับผมเชิญเชิญถามก่อนเดี๋ยวผมจะเสริมมันจะมีช่องที่ดีนะครับผมลืมคำถามผมเองแล้วเนี่ยขอโทษครับจากบางกอกการ์ดเหมือนเดิมนะครับเมื่อสักครู่คุณเพรัตน์พูดเรื่องความกังวลว่าวัสดุแก้วจะโดนดิสรัปอะไรบ้างนะครับก็จะเป็นคำถามต่อเนื่องนะฮะก็คือตัวการผลิตขวดแก้วหรือพวกไอ้คอนเทนเนอร์การ์ดอะไรพวกนี้นะครับต้นทุนหลักมันเลยเนี่ยก็คืออยู่ที่ตัวเตานี่แหละเตาหลอมที่สร้างมันนะครับแล้วก็พลังงานที่จะใส่เพื่อให้แก้วมันหลอมเพื่อจะคุณรูปได้อะไรเงี้ยนะครับแต่ตอนนี้เตาหลอมก็คือเทคโนโลยีก็คือวัสดุศาสตร์นี่แหละเมนหลักของมันก็เลยก็คืออิฐที่ใช้ทำเตาหลอม refactory ถูกต้องฮะไม่ว่าจะเป็นทั้งไอ้ refactory ที่เป็นเขาเรียกregenerator อะไรพวกนี้นะครับหรือตัว furnace melting อะไรพวกนี้นะครับทุกวันนี้ปัญหาของธุรกิจแก้วก็คือว่าไลฟ์ไทม์ของตัวเฟอร์เนตเนี่ยมันยาวนะครับ10ปี12ปีด้วยราคาในสเกลบึ้มๆเลย10ถึง12ปีนะครับตอนนี้ด้วยสภาวะเนี่ยธุรกิจประมาณนี้มีโควิดปุ๊บยอดอะไรบางอย่างตกนะแล้วทำให้เห็นว่าตัวไลฟ์ไทม์ที่เราจะตัดสินใจลงทุนอะไรสักหลักพันล้านไปเนี่ยแล้ว10ปีเนี่ยมันอยู่นานถ้าธุรกิจมันเปลี่ยนเราจะจมอยู่กับ depreciation ของสิ่งที่ลงทุนไปเนี่ยเยอะแยะเลยนะครับถ้าในเชิงวัสดุเนี่ยช่วยได้ในเชิงว่าถ้าเราวิจัยวัสดุที่มันสามารถทำเตาหลอมที่ไม่ต้องมีอายุนานแต่พยากรณ์ได้แบบแม่นๆเลย3ปีพังสมมตินะแต่ราคาลดลงจาก10ปีเหลือ3ปีเป็น proportional ลงมาเลยโพลงมาเลยนะครับมันจะทำให้ผู้ประกอบการเนี่ยมี flexibility ในการเล่นธุรกิจได้ครับแล้วก็อีกเรื่องหนึ่งก็คือเรื่องของเวลาเราทำ economy of scale ใช่ไหมฮะมันต้องใหญ่ๆมันถึงจะผลิตหน่วยย่อยๆที่ราคาต่ำๆถูกไหมครับซึ่งมันก็จะถูกฟิกอย่างสมมติเตาหนึ่งมี5ลายนี้ก็จะมีสีที่ผลิตแก้วสีชาที่เห็นกวดนะฮะสีใสเขาเรียกฟรินต์อะไรพวกนี้นะครับถ้าเกิดเราทำเป็นเตาเล็กๆได้แต่ต้นทุนในการโอเปเรตทั้งหมดเนี่ยมันใกล้เคียงเตาใหญ่โดยใช้เทคโนโลยีวัสดุเข้ามาช่วยเรื่องประหยัดพลังงานหรือเรื่องวัสดุที่ high performance หรืออะไรพวกนี้นะครับก็จะช่วยเรื่องธุรกิจในเมืองไทยเกี่ยวกับเรื่องขวดแก้วนะครับหรือว่าพวกคอนเทนเนอร์การเนี่ยได้ดีมากนะมันก็จะรวมไปถึงพวกงานวิจัยที่เกี่ยวกับพวกอิฐ refactory หรืออะไรต่างๆหรือแม้กระทั่งถ้าสมมติเราไม่ได้วิจัยเองนะครับเราอาจจะแบบว่าณทุกวันนี้ถ้าบางกอกการ์ดก็ใช้เทคโนโลยีของทางยุโรปอยู่นะครับเราสั่งซื้ออิฐเนี่ยเราก็ต้องซื้ออิฐเสียภาษีข้ามทะเลมาก่อที่เมืองไทยนะครับแต่บางครั้งเราได้ DIY ในบางไซต์เราก็จะยกเว้นภาษีอะไรเนี้ยนะครับสมมุติว่าถ้าเราต้องการแหล่งที่ถูกกว่าอย่างเช่นสมมติมีเมืองจีนมีเนี่ยแต่เราไม่มั่นใจว่าเอ๊ะมันจะ predict ได้มั้ยว่าเนี่ยไอ้ก้อนแบบเนี้ยแมทเทเรียลวัสดุศาสตร์แบบเนี้ยมันจะได้ตามอายุที่เราจะพยากรณ์กับโอเปเรตมันได้จริงหรือเปล่านะครับก็ผมก็จะแบ่งเป็น2ส่วนคือส่วนที่ถ้ามีเทคโนโลยีเอามาใส่เมืองไทยทำได้เอาเลยนะครับหรือช่วยเราเป็นกันกรองวัสดุที่มาจากอีกประเทศหนึ่งว่าเอ้ยมันเพียงพอหรือเทียบด้วย specification อย่างเดียวไม่พอต้องมีผลแลบของอะไรสักอย่างนะครับเพื่อให้มั่นใจว่าเราเลือกใช้ในของที่ราคาถูกกว่าด้วยอายุที่เราพรีดิกได้อันนี้ครับดีเลยครับ
ได้เข้าเลยผมมองเป็นสองส่วนคือตัววัสดุเองก็เป็นโอกาสแต่ก็อาจจะเป็นในเรื่องของเกลที่จะผลิตต่อแต่ว่าส่วนหนึ่งที่อยากจะชวนคุยต่อเลยถ้ามีโอกาสอาจจะขออนุญาตนัดหารือกันต่อทีมวิจัยผมมองว่ามันจะมีเทคโนโลยีในการที่ว่าใช้ความรู้พื้นฐานทางด้านวัสดุนี่แหละก็คือมีความรู้ระหว่างว่าแก้วที่เราหลอม chemical reaction thermal reaction ที่มันเกิดขึ้นกับไอตัวที่สัมผัสแล้วเราจะหาวิธีมอนิเตอร์ไลฟ์มันยังไงที่ควรจะหยุดแล้วให้มันรู้ว่าถึงแม้จะราคาถูกแต่ถ้าถึงจุดนี้ปุ๊บรู้ว่าควรจะหยุดแล้วก็ไม่เกิดรายไม่เกิด loss in production ว่ามันจะมีเทคโนโลยีในการมอนิเตอร์เข้ามาควบคู่บนพื้นฐานความรู้วัสดุศาสตร์ด้วยเราอาจจะมีตัวเลือกว่าใช้จากแหล่งผลิตที่คุณภาพลดหลั่นลงมาแต่รู้ว่าภายใต้การใช้งานเงื่อนไขอย่างนี้มันจะสิ้นสุดเมื่อไหร่เราสามารถคำนวณคอสในเชิงธุรกิจได้ผมว่าตรงนี้ก็จะเป็นโจทย์เบื้องต้นแล้วพอเราทำสั่งสมไปเนี่ยจะมีโอกาสว่าเฮ้ยถ้าสเกลดีมานด์ในการใช้ขนาดนี้เป็นโอกาสไหมในการที่เราจะ develop พัฒนาหรือ factoryต่างๆหรือทำไลนิ่งหรือทำโคดดิ้งบางอย่างขึ้นมาเองผมว่าตัวนี้น่าจะเป็นโจทย์ที่น่าสนใจเลยครับขออนุญาตนัดคุยกันต่อทุกวันนี้ฝรั่งกินหมดเลยครับคือแน่นอนเขาต้องการขายของแล้วก็มันเป็นโน้ตฮาวเราก็ไม่อยากเสี่ยงนะเพราะเสี่ยงเราก็ไม่รู้ว่าจะไปรับผิดชอบอะไรเกิดขึ้นมันดาวสตรีมันมีผลอีกเยอะเลยครับขอบคุณครับอาจารย์นี่ครับก็ขอบคุณสำหรับคำถามมากๆนะครับก็ต้องมาคุยกันต่อเยอะๆครับครับก็ครับมีประเด็นเพิ่มเติมก็เดี๋ยวสามารถหลังไมค์กันได้เลยนะครับก็สำหรับท่านที่รับชมผ่านไลฟ์นะครับมันจะมีบางช่วงที่สัญญาณระหว่างถ่ายทอดสดขัดข้องก็เดี๋ยวทางทีมงานจะจัดส่งลิงก์รับชมให้แก่ผู้ลงทะเบียนอีกครั้งครับและสำหรับท่านที่ไม่ได้ลงทะเบียนท่านก็สามารถแสดงความคิดเห็นย้อนหลังเดี๋ยวทางทีมงานจะขึ้นลิงก์ QR code ให้อีกทีนะครับยังไงก็ขอเสียงปรบมือดังๆให้กับดร.จุลเทพและดร.กฤษดาอีกครั้งนึงครับขอบคุณด้วยครับยังเรียนเชิญนั่งอยู่ตรงนี้ก่อนนะครับก็ก่อนที่จะจบงานในวันนี้ผมก็ขออนุญาตเรียนเชิญคุณประพันธ์วิไลเลิศประธานคณะกรรมการชมรมผู้เช่าอุทยานวิทยาศาสตร์ประเทศไทยกล่าวปิดงาน Executive Talk ในครั้งนี้ครับขอเรียนเชิญคุณประพันธ์ครับผมประพันธ์วิไลเลิศครับกรรมการผู้จัดการบริษัทไทยเดนทัลเป็นตัวแทนของคณะกรรมการชมรมผู้เช่าอุทยานวิทยาศาสตร์ประเทศไทยนะครับแล้วก็มีผู้ประกอบการในห้องประชุมนี้ด้วยนะครับก็ต้องขอขอบคุณดร.จุลเทพนะครับแล้วก็ขอขอบคุณดร.กฤษดานะครับที่มาให้มุมมองแล้วก็เป็นการพูดคุยแบบแลกเปลี่ยนแต่ดูแล้วเนี่ยอันนี้จะเป็นทิศทางใหม่หลังโควิดนะครับก็คือว่าหน่วยงานของทาง MTech นะครับแล้วก็ทางผู้ประกอบการโดยเฉพาะผู้ที่อยู่ในอุทยานวิสาหกิจประเทศไทยเราอาจจะทำงานกันใกล้ชิดกันมากขึ้นภายใต้โจทย์ใหม่ๆนะครับรวมไปถึงนวัตกรรมใหม่ๆแล้วก็ในอนาคตอาจจะต้องมีกฎหมายใหม่ๆนะครับวันนี้ในนามที่เป็นตัวแทนของผู้เช่าอุทยานวิทยาศาสตร์ประเทศไทยก็ต้องขอขอบพระคุณดร.ในที่นี้ด้วยที่ให้ความรู้กับผู้ประกอบการเรานะครับแล้วก็โอกาสเดี๋ยวนี้เราก็คงจะได้มีความร่วมมือกันนะครับครับผมขอบพระคุณมากครับขอบคุณคุณประพันธ์มากๆเลยครับก็สำหรับในวันนี้ผมขอจบการดำเนินรายการกิจกรรม Executive Talk แต่เพียงเท่านี้นะครับแล้วก็ขอขอบพระคุณทุกท่านที่มาร่วมงานในวันนี้มากๆครับก็นิดหนึ่งนะครับก่อนจะไปเนี่ยครับก็เพื่อให้การถ้าท่านต้องการพูดคุยกับ M-Tech นะครับเรื่องงานวิจัยหรืออะไรก็ตามนะครับตอนนี้เรามีโหนดที่จะเชื่อมโยงนะครับก็ M-Tech เนี่ยจะมีหน่วยงานหนึ่งนะครับคือ Business Development ใน Business Development ก็มีงานหนึ่งซึ่งจะเชื่อมโยงกับอุตสาหกรรมโดยตรงนะครับก็คือเราเรียกหน่วยงานนี้ว่าหน่วยงานประสานอุตสาหกรรมนะครับก็อันนี้ก็วันนี้ก็จะมีคุณรพิพันธ์ซึ่งเป็นตัวแทนงานนะครับเนี่ยครับเสื้อแดงเนี่ยครับก็ว่ายง่ายคือคนนี้ก็จะเป็นผู้ประสานนะครับเชื่อมโยงนะครับจากผู้ประกอบการไปสู่ทีมวิจัยนะครับก็ถ้าท่านเรียกง่ายๆท่านผู้ที่อยู่ในนี้อยู่แล้วอาจจะเดินเจอก็สต็อปบายคุยกันได้นะครับเพราะว่าเราก็เป็นชาวอุทยานด้วยกันนะครับขออีกนิดนึงก่อนจะแยกย้ายกลับครับที่ผมยังไม่ได้ให้ข้อมูลแล้วเดี๋ยวคงต้องไปนั่งคุยต่อในรายละเอียดเพราะว่าตอนนี้ระบบให้ทุนวิจัยของพื้นฐานภาครัฐจากกระทรวงใหม่เนี่ยกระทรวงอุดมศึกษาเนี่ยก็จะมีกองทุนวิจัยหลักๆอยู่3กองทุนเขาเรียกว่ากองทุนเพิ่มขีดความสามารถในการแข่งขันภาษาอังกฤษคือ PMUC Program Management ทางด้าน Competitiveness ให้กับภาคการผลิตนะครับทุกๆเซกเตอร์เลยอีกกองทุนคือว่าเพิ่มขีดความสามารถทางด้านบุคลากรที่
มีความรู้ทางด้านทักษะวิทยาศาสตร์เทคโนโลยีก็คือ PMUB B คือมาจาก brain อีกอันคือ PMUA ถ้าอาจจะเป็นเกี่ยวข้อง PMUA คือว่าเพิ่มขีดความสามารถขันในเชิงพื้นที่ไหนมีศักยภาพยังไงจะเข้าไปทำยังไงแต่โอกาสที่พวกเราจะเข้าไปเกี่ยวข้องทำงานร่วมกันเนี่ยจับมือกับ Mtech หรือว่าหน่วยต่างๆในสวทชหรือเครือข่ายของเราเนี่ยโจทย์ที่เราพูดถึงมาเมื่อกี้มีโอกาสที่จะทีมอัพกันเลยสิ่งที่จะได้ประโยชน์ก็คือว่าแหล่งเหล่านั้นเนี่ยพร้อมจะมี4บัดเจ็ตมองไปให้ถึงการขยายผลรวมไปถึงในการที่ว่าถ้ามันเกิดกินความสามารถของบุคลากรในประเทศเราถ้าผู้ประกอบการนักวิจัยเห็นว่ามันมีแหล่งเทคโนโลยีเมืองนอกตรงไหนที่เป็นพื้นฐานใกล้เคียงเขาก็จะมีสกีมที่เรียกว่าเทคโนโลยีโลคอลิเซชันแล้วเราก็จะเอาบุคลากรวิจัยของ Mtech ก็ดีของเครือข่ายในประเทศไทยก็ดีรวมกับบริษัทเนี่ยในการแอคควายเทคโนโลยีเหล่านั้นโดยที่กองทุนที่ผมพูดเนี่ยโดยเฉพาะ PMUC เนี่ยนะครับจะมีสิทธิ์มานี่ให้เราโจทย์เมื่อกี้เรื่อง refractory สำหรับการผลิตกลาสก็ดีมันมี economy value โจทย์ที่จะเป็นมิติในเรื่องของพลาสติกต่างๆก็ดีหรือว่าทางด้านเครื่องมืออุปกรณ์วัสดุสำหรับการแพทย์ก็ดีมีศักยภาพหมดเลยผมตั้งใจจะพูดแตะเรื่องอาหารนิดนึงแต่ผมเนื่องจากว่ามันไปโม้เรื่องอื่นเยอะเกินMtech เองมีกลุ่มวิจัยที่ทำในเรื่องของ meat analog แล้วก็ protein based plant based protein ด้วยนะครับเผื่ออีกหน่อยในอนาคตสนใจถ้าใครทำธุรกิจอาหารก็ไปคุยกับเราได้นะครับก็ฝากไว้ในต้นแค่นี้ขอบคุณมากเลยครับแล้วมีโอกาสได้คุยกันต่อเนื่องนะครับไม่ได้แค่วันนี้ครับผมขอบคุณพี่ตาพี่แชมป์มากมากเลยครับแล้วก็ขอบพระคุณทุกท่านครับก็ทั้งนี้โปรดติดตามข่าวสารกิจกรรม Executive Talk ในครั้งถัดไปโดยศูนย์แห่งชาติอื่นๆ Nanotech Biotech แล้วก็ Nextech นะครับโดยติดตามจากทีมอุทยานวิทยาศาสตร์ประเทศไทยอีกครั้งนะครับยังไงก็รบกวนสแกน QR Code นะครับสำหรับช่องทางไลฟ์นะครับเพื่อประเมินกิจกรรม Executive Talk ในครั้งนี้ด้วยนะครับหากมีประเด็นใดๆเพิ่มเติมหรือต้องการสร้างความร่วมมือกับ Mtech ก็สามารถลงระบุในแบบประเมินได้เลยครับขอบพระคุณทุกท่านมากครับขอบคุณครับ